ހުރިހާ މައްސަލައެއް ބަލާނެ ޓީމެއް އުޅެންވާނެ. އޭރު އެމީހުން ބަލަންޏާ ކަން ހައްލުކުރުމަށް އެބަ އެޅޭ މުހިންމު ފިޔަވަޅެއް. ވަރަށް ގިނަ ފަހަރު ވާގޮތަކީ ކަންކަން ބަލާނެ ބަޔަކު ނުތިބެ ނެތި ކޮންމެސް އާއްމު ރައްޔިތަކު ރިޕޯޓް ކުރަން މި ޖެހެނީ. ކުރީމަ އަޅުމެން ދަން، ހަމަ އަޅުމެންނަށް ކޮންމެ ދިމާލަކުން ރިޕޯޓެއް އަޔަސް ދަންވަރު ވެސް ބަލަން ހަމަ ވީހާވެސް އަވަހަކަށް އެކަން ހައްލުވޭތޯ. އެކަމް އަޅުމެން އަމިއްލައަށް ނުކުމެ ބަލާނެ ބަޔަކު ތިބިއްޔާމު އޭގެ ލިބޭނެ ކުރިއެރުން އަވަހަށް ކަންކަން ހައްލުވެ ޕްރޯއެކްޓިވްކޮށް ހައްލުވެގެން އެބަދޭ. އެހެން އަޅުމެން އެކަން ކުރަން ނިންމާ ކައުންސިލްގެ މި ޓީމު މިހާރު މި ނެރުމުގެ މަސައްކަތުގެ ވަރަށް ބޮޑު ބައެއް ނިމިފައި. މީގެ އަޕްޑޭޓަކީ 80 މީހުން މި ނެރެވޭނެ އިނގޭތޯ، 80 މަގުފާރަވެރި. ދެން މިހާރު އިއްޔެ ކައުންސިލް މީޓިންގ ނިންމައިފިން އެ ނަން ބަދަލުކުރަން. ފުރަތަމަ އަޅުމެން ފާސްކުރި ނަމަކީ މަގުފާރަވެރިން. އެކަމް މިހާރު މި އިއްޔެގެ ނިންމުމަކީ ކޮމިއުނިޓީ އެންގޭޖްމަންޓް އޮފިސަރސް ކިޔާނެ. ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓް، ކުރިން ކީ ނަމަކީ މަގުފާރަވެރިންގެ ޔުނިޓް. ދެން ނަން ބަދަލުކޮށްލީ ދެން އަޅުމެންނަށް އެކި ކޮމެންޓްސްތަކާ އެކީގަ މި ކުރަން އުޅޭ ކަންކަމުގެ ކޮމިއުނިޓީއާ ވަރަށް ބޮޑަށް އެންގޭޖް ވޭ އެބަ. އަޅުމެން އުޅެނީކީ މީހުންތަކެއް ކުށްވެރި ކުރާކަށް ނޫން. އަޅުމެން ގޮއްސަ މަގުމަތީގަ ހުންނަ މިސާލަކަށް ނުގަވާއިދުން މަގުމަތީގަ ޕޭވްމަންޓް މަތީގަ އެއްޗިހި ބަހައްޓާ ވިޔަފާރި ކުރާ މީހާ ވެސް އަޅުމެން އަންގާނީ އެއްޗިހި ނަގަން. އެމީހާ އެންގޭޖް ކުރަނީ، ކޮށްގެން އެކަން ރަނގަޅު ކުރުވަނީ. ދެން މަރުހަލާތަކެއް ކަޑަތުވުމަށް ފަހު ދެން ހަމަ ފިޔަވަޅުވެސް އަޅާނެ. ހަމަ ޖޫރިމަނާ ވެސް ކުރާނެ. ހިސާބަކަށް ދިޔުމެއް ނޫން މަޤްޞަދަކީ. އަދި ފުރަތަމަ ދެތިން މަހަށް އަޅުމެން ފިޔަވަޅެއް އެގޮތަކަށް ފައިސާގެ ޖޫރިމަނާ ކުރުން ކަހަލަ ކަންކަމެއް ނުވެސް ކުރާނެ. ހަމަ އެވެއާ ކޮށްދީގެން ކަން ކުރަންވީ ގޮތް މި ދައްކަދީގެން ހަމަމަގަށް އެޅުވުން ބޭނުމަކީ. ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓްގެ ދަށުން ކޮމިއުނިޓީ އެންގޭޖްމަންޓް އޮފިސަރުން ގޮތުގަ 80 ބޭފުޅުން، 80 މުވައްޒަފުން އުޅޭނީ، ޔުނީފޯމެއް ލައިގެން ތިބޭނީ. މިހާރު ހިނގާ ކަމަކީ ހުރިހާ ބޭފުޅުންގެ ޔުނީފޯމްތައް ހަމަކޮށް، މި ޓްރޭނިން ދިނުމާ އެކަންކަން އެބަދޭ. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާ ތެރޭގަ ހުރިހާ ކަމެއް ނިމޭނެ. އިރާދަކުރެއްވިޔާ ޓްރޭނިންނާ ޔުނީފޯމިންނާ ހުރިހާ ކަމެއް ނިމި، މި މަހުގެ 15ގަ އިރާދަކުރެއްވިޔާ މަގުމައްޗަށް މި ޑިއުޓީއަށް ނުކުންނާނެ. އެއީ މާލެއާ ވިލިމާލޭގެ، ހުޅުމާލެ ނުހިމެނޭނެ މިއަކު އަދިއެއް. އެއީ އަޅުމެންގެ ދަށުގަ އަނެއްހެން ހުޅުމާލޭ ކަންތައްތައް ސަރުކާރު ކަންކަން ހުންނަ ގޮތުން އަދި ނެތީމަ، އެޗްޑީސީން ހުރިހާ ކަމެއް އެގޮތަށް ބަލަހައްޓަމުން ދާތީވެ އަދި ހުޅުމާލޭގެ އުނދަގުލީ އެކަން ކުރަން. އެހެންވީމަ މީގަ އުޅޭނެ 80 މުވައްޒަފުން ދެ ޝިފްޓަކަށް ބަހައި ރޭގަނޑު 12ން 8ކަށް ފިޔަވާ އެ ޝިފްޓަކުން އެގަޑިއަކު ނޫޅޭނެ. ހެނދުނު 12ން 6ކަށް ނޫޅޭނެ. ހެނދުނު 6ކުން ރޭގަނޑު 12އާ ދޭތެރޭގަ ދެ ޝިފްޓް އުޅޭނެ. އެހެންވީމަ މި ގަޑިތަކުގަ މި އުޅޭނެ އަޅުމެންގެ ޓީމްތައް މާލެ ތެރޭގަ މި މަހުގެ 15ން ފެށިގެން. އެއީ އަޅުމެންގެ ޓާގެޓަކީ. ހުރިހާ ކަމެއް ރަނގަޅަށް ދަންޏާ އެދުވަހު ފެށޭނެ. އިނގޭތޯ؟ ދެން އުއްމީދު ކުރަނީ ރައްޔިތުން މިކަން ބަލައިގަންނާނެ ކަމަށް، އަދި އިންޓަރެކްޓް ކުރައްވާނެ ކަމަށް، އަދި އަޅުމެން ބުނާ ކަންކަން ރަނގަޅު ކުރާނެ ކަމަށް. މިސާލަކަށް، ނުގަވާއިދުން ތަނެއްގަ ބަހައްޓާފަ ހުރި އެއްޗެއް ނަގަން ބުނެފިޔާ ނަގައިދެއްވާނެ ކަމަށް. މި އުޅެނީ ހަމަ އެންމެންގެ ފަސޭހައަކަށް ރަނގަޅަކަށް ކުރާ ކަންކަން ކުރަން ވެގެން. އެންމެންނަށް ރަނގަޅުވާނީ މަގުމަތި ރީތިކޮށް އޮތީމަ. އެންމެންނަށް ފަސޭހަވާނީ މި ކަންމަތީގަ ޕާކްކޮށްފަ ހުންނަ އެއްޗިހި ނެތިއްޔާ. އެންމެންނަށް ރަނގަޅުވާނީ ގޭގެ ދޮރުމަތީގަ މި ވަދެވޭ ގޮތަށް ޕާކު ނުކޮށް ބެހެއްޓިއްޔާ. މިސާލަކަށް. މިކަހަލަ ކަންކަން ރަނގަޅު ކުރުމުގަ އަޅުމެންގެ މި މުވައްޒަފުންނާ ޓީމާ އެއްކޮށް މި ރައްޔިތުން މަސައްކަތް ކުރުމަކީ އަޅުމެން މި އެދޭ ގޮތް. އާދެ، ދެން ހަމަ އަޅުގަނޑު ހަމަ ބައެއް ކަންކަން ދަންނަވާލަނީ އިނގޭތޯ، ތިބޭފުޅުންނަށް ފަސޭހަފުޅުވާނެ އޭރު. މަސް މާރުކޭޓް. އަޅުމެން މަސް މާރުކޭޓުގެ ޒަމާނީ މާރުކޭޓް އެޅުމަށްޓަކާ ނިންމާފަ މިއޮތީ މިހާރުގެ ލޯކަލް މާރުކޭޓް ހުރި ބިމުގަ. އެތަނުން މިހާރު ހުރި ލޯކަލް މާރުކޭޓް ނެގުމުގެ މަސައްކަތް އަޅުމެން ފަށަން ނިންމާފަ މިއޮތީ. ވަގުތީ ގޮތުން ލޯކަލް މާރުކޭޓުގަ ހިނގާ ވިޔަފާރި ހިންގަން އެހެން ބިމެއްގަ ވަގުތީ ލޯކަލް މާރުކޭޓެއް ހަދާފަ. މިހާރު އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ ބާޒާރުމަތީގަ ހުންނާނެ ދެ ޕާކިން ޒޯނެއް. މި ހައިކޯޓް ކުރިމަތީގަ އޮންނާނެ ޕާކިން ޒޯނެއް، އެއީ އެއް ޒޯން. ދެން އަދި ބާޒާރުމަތީގަ އިންނާނެ އަދި އެހެން ޒޯނެއް އިނގޭތޯ. އަޅުގަނޑު ސީދާ ލޮކޭޝަން ދަންނަވާކަށް ނޭނގެ. އެ ދެ ޕާކިން ޒޯން ވަގުތީ ގޮތުން އަޅުގަނޑުމެން ނަގާފަ، އެތަނުގަ ވަގުތީ ދެ މާރުކޭޓް އަޅާ ދެބަޔަށް ބަހާލަން ޖެހޭނެ. އެއީ އެއްތަން ނުފުދޭތީވެ. ކޮންމެ ހަމަ ގޮޅިއަކަށް ގޮޅިއެއް އަޅުގަނޑުމެން ދޭން ޖެހޭނެތާ ދެއްތޯ؟ ހަމަ ވިޔަފާރި ނުހުއްޓޭނެ. އެތާ އަޅާފަ ވަގުތީ ގޮތުން ޝިފްޓް ކުރާނެ ލޯކަލް މާރުކޭޓް. ޝިފްޓު ކޮށްފަ ދެން މިތަނުގަ ހަދާނީ ހަތަރު ބުރީގެ ޒަމާނީ މާރުކޭޓެއް. އެ މާރުކޭޓުގެ ތިރީގަ ހުންނާނީ މަސް މާރުކޭޓް. ހުރިހާ ފެސިލިޓީސްއެއް ހިމެނޭ، ސްޓޭޓް އޮފް ދި އާޓް ފެސިލިޓީސްތަކާއެކު އިންނަ މަސް މާރުކޭޓެއް. ދެން ފުރަތަމަ ފަންގިފިލާ، ދެވަނަ ފަންގިފިލާއަށް އަންނާނީ މިހާރުވެސް މި ހިންގާ ދެ މާރުކޭޓް، ލޯކަލް މާރުކޭޓާ ދަތުރު މާރުކޭޓުގަ ހިންގާ ވިޔަފާރިތައް. އަދި ތިންވަނަ ފްލޯ، ފަސްޓް ފްލޯ، ސެކަންޑް ފްލޯ، ދެން ތާޑް ފްލޯގަ ވެސް ހަމަ އެގޮތަށް މި ހަމަ ފްރެޝް ފުޑާ މި ކަހަލަ ހަމަ ތާޒާ މި ތަރުކާރިއާ މޭވާޔާ މި ބާވަތުގެ ދެން ހުރިހާ އެއްޗެހި ވިއްކަން ހިންގާ މާރުކޭޓް ތިން ފްލޯގަ ހިނގާނެ. ދެން މަތީގަ އެއީ ހަމަ އޯޕަން އެއާކޮށް މި އޮންނަ ބަޔަކާއެއްކޮށް މި ރެސްޓޯރެންޓް ކަހަލަ ފެސިލިޓީސް ހިންގަން އަޅުގަނޑުމެން ކުއްޔަށް ދޭން ނިންމާފަ. އެހެންވީމަ މި މާރުކޭޓް އެޅުމަށްޓަކާ މި ވަރަށް ބޮޑު ތައްޔާރީތަކެއް ވެ ނިމިއްޖެ. ދެން ހަމަ މި ދެންނެވި ގޮތަށް ވަގުތީ ލޯކަލް މާރުކޭޓް ޝިފްޓުކޮށް ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން ތަން ރޫޅާލާނަން. ދެން މި ދަންނަވާ ދެ ޕާކިން ޒޯންގަ ޕާކް ކުރާ ފަރާތްތައް އެ ދެން ހަމަ މި ދަތިތަކެއް އަންނާނެ. އެ ފަރާތްތައް ދެން އަޅުގަނޑުމެން މޫވް ކުރަން ޖެހޭނެ އެހެން ދިމާލަކަށް. އެއަށްވުރެ ފަސޭހަ ގޮތެއް މިއަކު، އެއަށްވުރެ މި ލުއި ގޮތެއް ނެތް އަޅުގަނޑުމެންނަކަށް. އެއީ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މި ލޯކަލް މާރުކޭޓް ޝިފްޓް ކުރާއިރުގަ ގެންގޮސް މާފަންނު ކޮޅަށް ލާކަށް ނޫނީ އެހެން ދިމާލަކަށް ލާކަށް. ހަމަ އެ ވިޔަފާރި އެއީ ބާޒާރުމަތީ ހިނގާ ވިޔަފާރިއެއް ވީމަ، އެމީހުންނަށް ވެސް ގެއްލުން ކުޑަ ގޮތަކަށް ޝިފްޓުކޮށް ނޫނީ އެހެން ތާކަށް ބަދަލު ކުރަން އަޅުގަނޑުމެން ނިންމީ. އެހެންވީމަ އެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށިގެން ދާނެ. ދެން ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންގެ މި ރަމަޟާން މަހު ހިންގި ގުރުއާނާ މަދަހަ މުބާރާތް ވަރަށް ކާމިޔާބުކޮށް ހިންގި ނިންމިފަ ވަނީ. މި މަހުގެ 19 ވަނަ ދުވަހު، ހުކުރު ދުވަސް އެއީ 19. އެ ދުވަހު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އިނާމު ދިނުމުގެ ޖަލްސާ ބާއްވާނަން. ދަރުބާރު ގޭގަ އިރާދަކުރެއްވިއްޔާ ބާއްވާ ގޮތަށް މި މަސައްކަތް ކުރަނީ ތަން ލިބޭތޯ. ދެން މި މުބާރާތުގަ ބައިވެރިވި ވަރަށް ގިނަ ދަރިވަރުން، 768 ކުދިން ގުރުއާން މުބާރާތުގަ ބައިވެރިވި، މަދަހަ މުބާރާތުގަ 311. އެއީ މިދިޔަ އަހަރާ ބަލާފަ ވަރަށް ބޮޑު އަދަދެއް އިތުރުވި. މިދިޔަ އަހަރު ގުރުއާން މުބާރާތު ބައިވެރިވީ 295، މަދަހައިގަ 135. އެހެންވީމަ ތިން ގުނަ އިތުރުވެގެން ހިނގައްޖެ ކޮންމެ މުބާރާތެއްގަ ބައިވެރި އަދަދު. އެހެންވީމަ އޭގެން ވެސް ދޭހަވަނީ އަޅުގަނޑުމެން މި ކުރާ މިކަހަލަ ކަންކަމަށް ރައްޔިތުން ދޭ ތާއީދާ ކުރާ އިތުބާރު. އެހެންވީމަ 19 މޭގަ އިރާދަކުރެއްވިއްޔާ އޮންނާނެ އަޅުގަނޑުމެންގެ މި ދެ މުބާރާތުގެ އިނާމު ދިނުމުގެ ޖަލްސާ. ދެން މި މަގުމަތީގަ މި ޓޯކުރުމަށްޓަކާ ވެހިކަލްތައް، މި ނުގަވާއިދުން ހުންނަ ވެހިކަލްތައް ނަގާ، މި ހެދުމަށްޓަކާ ވެހިކަލެއް ނެތިގެން އަޅުގަނޑުމެން މި ދަންނަވައިގެން ޗައިނާ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ހަދިޔާ ކުރައްވާފަ އެބައޮތް ޓޯ ވެހިކަލެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި މަސް ތެރޭގަ ސިޓީ ކައުންސިލުން އޭގެ ބޭނުން ކުރަން ފަށާނެ. އިނގޭތޯ؟ އެހެންވީމަ ޓޯ ވެހިކަލް މި ނެތިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ދަތިވެފަ ވަނީ މި ނުގަވާއިދުން ހުންނަ ވެހިކަލްތައް ނަގާ ހެދުމަށް. އެހެންވީމަ އެކަން ހަމަޖެހިފަ ވާހަކަ ދަންނަވާލަން. އެހެންވީމަ މީ މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑު ފުރަތަމަ ހިއްސާކޮށްލަން ހުރި ކަންތައް. ދެން ތިބޭފުޅުން އިތުރު ސުވާލެއް އޮތިއްޔާ ހަމަ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ދަންނަވާލަން ހަމަ ބޭނުންވާ އެއްޗެއް ވިއްޔާ ހަމަ އަޅުގަނޑު ހިއްސާ ކުރަމުން ދާނަން. އިނގޭތޯ؟ ސުވާލު. އިޔާދު، ދަ ޕްރެސް ނޫހުގެ ފަރާތުން އިނގޭތޯ. ބުޅާ ފެސިލިޓީއާ ގުޅޭ ގޮތުން އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލުތައް އަމާޒު ކުރާނީ އެއީ މީގެ ކުރިން މޭޔަރ ވެސް ދެން ކައުންސިލުން ވެސް ނިންމާފަ އޮތީ ވިލިމާލޭގަ ބުޅާ ފެސިލިޓީ ޕްލަސް ވެޓް ކްލިނިކެއް އަޅާ ގޮތަށް. ފުރަތަމަ އޮތީ އަނެއް އެޗްޑީސީ އާއެކު މަޝްވަރާ ކުރެވިގެން ދެން ފާހަގަކުރެއްވި ދެއްތޯ. ދެން ފަހުން ކައުންސިލުން މިދިޔަ އަހަރު ކަންނޭނގެ ފާސް ކުރެއްވި ދެއްތޯ އަނެއް ވިލިމާލޭގަ އަޅާ ގޮތަށް. ދެން ކީއްވެގެންތޯ މަސްވެރިންގެ ޕާކަށް ބުޅާ ފެސިލިޓީ ބަދަލު ކުރަން ނިންމީ؟ ދެން އިއްޔެގެ ބައްދަލުވުމުގަ ވެސް މޭޔަރ ފާހަގަކުރެއްވި އަނެއް ހަ ސްޓާފުން ލައިގެން ކަމަށް ބުޅާ ފެސިލިޓީ ހިންގަން، އެއީ ކައުންސިލުގެ ދެ ސްޓާފުންނާ ޕްލަސް އަނެއް ކައުންސިލުން އަނެއްހެން ހަޔާ ކުރާ ހަތަރު ސްޓާފުން. ދެން އަޅުގަނޑުގެ ސުވާލަކީ ހަ ސްޓާފުން ލައިގެން ރަނގަޅަށް ބުޅާ ފެސިލިޓީ ހިންގޭނެތޯ؟ ދެން ވެޓް ކްލިނިކްގެ ވާހަކަ ދައްކާލާއިރު އަނެއް މިހާރު ދެން ފާހަގަކުރެއްވީ ވެޓް ކްލިނިކުން އަނެއް މިހާރު ޕްރޮފެޝަނަލް ވެޓެއް ހަޔާ ކުރާ ވާހަކަ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ ބުޅަލުގެ އިތުރުން އަނެއް އެހެން ޖަނަވާރުތަކަށް މިސާލަކަށް ހުންނާނެ ތާނަ ގުރަޔާ އެކަހަލަ އަނެއް ޖަނަވާރުތަކަށް ފަރުވާ ދިނުމުގެ ކަންކަން ހަމަޖެހިފަ ހުންނާނެތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވިލިމާލޭގަ އަޅަން ނިންމާފަ އޮތީ ދާއިމީ ކެޓް ފެސިލިޓީއެއް. މި އަޅުގަނޑުމެން ތެރޭގަ މިހާރު މި މަޝްވަރާ ކުރެވިފަ މިއޮތީ ދާއިމީ މި ފެސިލިޓީ އަޅާނީ ވިލިމާލޭގަ ނޫން ކަމަށް. އެކަމަ އޭގެ ރަސްމީ ނިންމުން އަދި އަޅުގަނޑުމެން ނިންމަން. އަޅުގަނޑުމެންގެ މި ވިސްނުމަކީ ވިލިމާލޭގަ ނާޅަން އިނގޭތޯ. ދެން މީ ވަގުތީ ގޮތުން ކުރާ ކަމެއް. ވަގުތީ 4 މަސްދުވަހުގެ މަޝްރޫއެއް މީ އިނގޭތޯ. މި ދެންނެވި އިމާރާތަކީ އެކަމަށް ހުރި ތަނެއްވެސް ނޫން. އަދި އެތަނުގަ މުސްތަގްބަލްގަ އިމާރާތް އެތާ ހުންނާނެ ކަމަކަސް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ މީ ހަމަ އެތަން ހުރީތީ، މި ފުރާޅެއްގެ ދަށުގަ ތަންކޮޅެއް ރަނގަޅަށް ހުރި ތަނެއްގެ ތެރޭގަ ނޫނީ ނުކުރެވޭނެ ކަމެއް ވީމަ، ކުޑަ ޚަރަދަކުން ބޭނުންކޮށްލެވެން ހުރީ މިތަން ވީމަ ބޭނުން ކުރަނީ. އެއްގޮތަކަސް މަސްވެރިން ޕާކުގަ މިހިރަ އިމާރާތުގަ ކެޓް ފެސިލިޓީ ކުރިއަށް އޮތް އަހަރުތަކު ހުންނަނީކީ ނޫން. ކުރި 4 މަސްދުވަހުގެ މަޝްރޫއެއް މީ. ވަރަށް ހަމަ ޓައިމް ކޮށްފަ. އެހެންވީމަ މިއަހަރު ތެރޭގަ ހަމަ މިކަން ނިމި އެތަނުން ނުކުންނާނެ އިނގޭތޯ. ދެން ދާއިމީ ކެޓް ފެސިލިޓީ ނޫނީ ދާއިމީ ފެސިލިޓީ އަޅާނެ ތަން އަޅުގަނޑުމެން އަދި ކުރިއަށް އޮތް ކައުންސިލް ބައްދަލުވުމެއްގަ ނިންމާނަން ވިލިމާލެ ނޫން ތަނެއްގަ އަޅަން އިނގޭތޯ. ހަ ސްޓާފުންނަކީ ކައުންސިލުން ދޭ މި މުވައްޒަފުން. ކައުންސިލްގެ ފަރާތުން މިސާލަކަށް އެ ޕިކަޕް ދުއްވަން އިންނަ މީހާ ނޫނީ އެ ބުޅާތައް މަގުމަތިން ނަގާ މީހުން އެ ޓީމް. މި ހަޔަރ ކުރާ މީހުންގެ ތެރެއިން އަންނާނީ އަސްލު ޓެކްނިކަލް ޓީމް، ވެޓް، އޭގެ އެސިސްޓެންޓުން، ދެން އެހެން ގޮސް މުޅި ޓީމް އަޅުގަނޑު ސީދާ އަތުގަނެ އަޅުގަނޑު ހިން ގާތްގަނޑަކަށް 15 ވަރަކަށް މީހުން އުޅޭ އެ ޓީމުގަ. އަޅުގަނޑުމެން މީ އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަކީ މި ބުޅާތައް ނަގައިގެން ގެނެސްދޭ ޓީމް އިނގޭތޯ. އަސްލު ޓްރީޓްމަންޓާ އާފްޓަ ކެއާ ޓީމެއް ނޫން. އެބައި ހަމަ މި ވަކިން ހަމަ ގެންދާނެ. އެހެންވީމަ ޖުމްލަ އުޅޭނެ 25 ވަރަކަށް މީހުން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. ދެން ބުޅާ އެކަނި މިތާގަ މައިގަނޑު ގޮތެއްގަ މިއޮތީ މި ނިއުޓަރ ކުރުމުގެ ކަންތައް. ދެން އެކަން ރަނގަޅަށް ހިނގާފަ ހިނގަންޏާ ދެން އިތުރަށް އަޅުގަނޑުމެންނަށް ވަގުތު ލިބެންޏާ އެ 4 މަސްދުވަހުގެ ތެރޭގަ އެ ދާ މަޝްރޫއުގަ ކާމިޔާބު ކަމާއެކީ ދާކަން ވަންޏާ އިތުރު އެނިމަލްތަކަށް އިތުރު ޖަނަވާރަށް ޓްރީޓް ކުރާނެ ވަގުތާ މި ސާމާނާ މިކަހަލަ ކަންކަން ހުންނަންޏާ އަޅުގަނޑުމެން އެހެން އެނިމަލްސްތަކަށް ޖަނަވާރަށް ޓްރީޓް ކޮށްފާނެ އިނގޭތޯ. އެކަމް މި ކަމަކީ އަމާޒުކޮށްފަ މިއޮތީ ބުޅަލަށް އިނގޭތޯ. އެހެން ފަހަރެއްގަ އެހެން ޓްރީޓްމަންޓްސްތައް ހިނގާފާނެ ކަމަށް އެކީ އަޅުގަނޑުމެން އަދި އެކަމަށް އަނެއް ނިންމާގެން އެއްވެސް ކަމެއް ހިނގާ ކަމެއް ނޫން. އޯކޭ، އެހެން ފަރާތެއް. މި ބުޅާ ފެސިލިޓީގަ ދެން އަންނަ ހަފްތާ މަސައްކަތް ފަށާއިރު ބޭނުންވާ ފަރާތްތަކަށް މި ގެންދެވޭ ކަހަލަ ގޮތަކަށް. އެހެން ވެއްޖިއްޔާމު ކޮންއިރަކުންތޯ މި އެ ފުރުސަތު ހުޅުވާލާނީ ބޭނުންވާ ފަރާތްތަކަށް ގެންދަން؟ ދެން މި އެގޮތަށް ގެންދާއިރު ދެން އޭގެ ފަހުން އަނެއް އެއްވެސް ވަރަކަށް ގެންދާ ފަރާތްތަކާ ސިޓީ ކައުންސިލާ ކޮންޓެކްޓް ކުރާނެތޯ އެ ބުޅަލުގެ ކަން ނޫނީ ހަމަ އެއްކޮށްވެސް ހަމަ އެ ގެންދާ ހިސާބުން ފެށިގެން އެ ދެން ހަމަ އޯނާގެ އަނެއް އެގޮތަށްތޯ މި އިންނަނީ؟ މިއަންނަ ހަފްތާގަ އަޅުގަނޑުމެން އިއުލާން ކުރާނީ މިތަން ހިންގަދޭނެ ފަރާތެއް ހޯދަން އިނގޭތޯ. ދެން ހަމަ އަޅުގަނޑުމެން ބަލަނީ ހަމަ ހަފްތާއެއް ދެ ހަފްތާ ތެރޭގަ ބަޔަކު ސެޓަޕް ވާނެ ކަމަށް އެތަނުގަ. މި އެ އުއްމީދަކީ އިނގޭތޯ. މި ހަމަ އިއުލާން ބިޑިން ޕްރޮސެސްއެއް ތެރެއިން ދާއިރުގަ މި ގައިމުވެސް ހަމަ އެ އޮންނަ އުސޫލު ތެރެއިން ދާނެ. މިސާލަކަށް ބަޔަކު ކުރިމަތި ނުލައިފިއްޔާ އަނެއްކާ އިއުލާން ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެންގެ ސައިޑުން ކުރަން ހުރި ކަންކަން އަޅުގަނޑުމެން ކުރާނަން. މިހާރު ފަށައިފިން މި ދެންނެވި އިމާރާތް ކުޑަކޮށް އެތަން ސާފު ކުރަން ޖެހޭ، އެތާ ހުރި އެއްޗިހި ނަގާ ފޮޅާ ސާފުކޮށް، ބައިވަރު އެކަހަލަ ކުދިކުދި އަޕްގްރޭޑިން މަސައްކަތް ކައުންސިލުން ގެންދާނަން. ދެން މި ދެންނެވި ގޮތަށް ފަރާތެއް ހޯދުނީމަ، ދެން އެތަނުގެ ސެޓަޕް ވީމަ، ދެން ބުޅާތައް މަގުމަތިން ނަގަން ފަށާނެ. ނަގައިގެން ގޮސް ޓްރީޓް ކޮށްފަ މި ދެންނެވި ތާ ބަހައްޓާނެ. އެ ހިސާބުން އަޅުގަނޑުމެން އިއުލާން ކުރާނަން ބޭނުންވާ ފަރާތްތަކުން އަންނާށޭ. އެހެންވީމަ، މިއަށް ޓައިމް ލައިނެއް ހަދާލާއިރު އަޅުގަނޑަށް މި ސީދާ ދަންނަވާކަށް ނޭނގެ، އެކަމަ ހަމަ މި މަސް ނިމޭހާ ތަނަށް ކަންނޭނގެ ސީދާ މި ސެޓަޕް ވެގެން ގޮސް ދެން އެކަ މި ފެންނަން ފަށާނެ މީގެ ރިޒަލްޓް. އަޅުގަނޑަށް ހީވަނީ އެވެސް އެންމެ ބާރަށް ގޮއްސިއްޔާ އިނގޭތޯ. އެހެންވީމަ ރިއަލިސްޓިކްކޮށް ކަންނޭނގެ ބަލަން ވާނެ މަހެއްހާ ދުވަސް އަދި މި ހުރިހާ ކަމެއް ނިމެން ސެޓަޕް ވެގެން ނިމެން ދާނެހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. އަޅުގަނޑު އާނިފާ ދިޔަރެސް ނޫހުން. މި ވިލިމާލޭގަ ބަސް ސްޓޭޝަން އަޅާ ސަރަހައްދު ބަދަލުކޮށްދޭން، މި ބަގީ ސްޓޭޝަން އަޅާ ސަރަހައްދު ބަދަލުކޮށްދޭން ބައެއް ޖަމިއްޔާތަކުން އެދިފަ އެބަވޭ. މި ހޭޅިފަށް ކަމަށް ވާތީ ރަށުގެ. މި ސިޓީ ކައުންސިލްގެ ވިސްނުމަކީ ކޮބާތޯ އެކަމުގަ؟ ދެން މި ސިޓީ ކައުންސިލްގެ މަސައްކަތާ ގުޅޭ ސުވާލެއް ނޫން. އެކަމަކު މި ކީއްވެގެންތޯ ޕީޕީއެމްގެ ރިޔާސީ ކެންޑިޑެންސީ ބޭނުންވެގެން ޑޮކްޓަރ މުއިއްޒު އުޅުއްވާ ކަމަށް ބައެއް ފަރާތަކުން ތުހުމަތު ކުރަނީ؟ ޝުކުރިއްޔާ. މި ވިލިމާލޭގެ ބަގީ ސްޓޭޝަނާ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ފުރަތަމަ އަޅަން ނިންމާފަ އޮތީ ތަންކޮޅެއް މޫދާ ކައިރި. ދެން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އެއްގޮތަށް އަޅުގަނޑުމެން ހަމަ ބަލަނީ ވީވަރަކުން ހުރިހާ ކަމެއް ގެންދަން. ދެން މިހާރު އެގޮތަށް އައި މި ކަންބޮޑުވުންތަކާ އެކީގަ އަޅުގަނޑުމެން ހަމަ އެބޭފުޅުންގެ މި އަޑު އަހާފަ، މި އެ ލޮކޭޝަން ދޫކޮށްލައިފި މިހާރު. އެތާކު ނަހަދާނެ. ދެން މިހާރު ރަށު ތެރެއިން ތަންކޮޅެއް އެތެރޭގަ ތަނެއް ހަމަޖައްސާފަ އިންނާނެ. އެހެންވީމަ ހިނގާނީ ދެން މިހާރު އެތެރޭގަ ތަނެއްގަ އިނގޭތޯ. ބޭރުގަ ހޭޅިފަށަކު ނުހިނގާނެ. ދެން މިއަދުގެ މައުޟޫޢު، މިއަދު މީ މާލެ ސިޓީ ކައުންސިލުގެ މަސައްކަތްތަކާ ބެހޭ ޕްރެސް ކޮންފަރެންސެއް. އަޅުން އިފްރާޒް މިހާރު ނޫން. މި އަޅުން ހަމަ އާނިފާގެ ސުވާލު އަޅުގަނޑުވެސް އެބައިން. ދެން އަޅުންގެ އިތުރު ސުވާލަކަށް އިނީ އެކަ މާލޭ ޕާކިން މައްސަލަ. ޕާކިން ޖާގަ އެހާ ކުޑައިރު ކީއްވެގެންތޯ އަދިވެސް ސިޓީ ކައުންސިލުން ޕާކިން ޖާގަ ވިއްކަނީ؟ ދެން އަޅުމެންނަށް އެބަހުރި ޝަކުވާ ލިބިފަ މި ބައެއް ކައުންސިލްގެ ބައެއް މެމްބަރުން ކައުންސިލުން ކަނޑައަޅާފައިވާ އަގަށްވުރެން ބޮޑު އަގެއް އެބޭފުޅުންގެ އަމިއްލަ ފައިދާ ނަގައިގެން ބައެއް ޕާކިން ޖާގަތައް ދޫކުރާ ކަމަށް. އެހެންވީމަ އެކަހަލަ ކަމެއް މޭޔަރުގެ ސަމާލުކަމަށް އައިސް އެބައޮތްތޯ؟ ދެން ތިންވަނަ ސުވާލަކީ މާލޭގެ މި ޕެލެޓް މައްސަލަ. ޕެލެޓް މައްސަލަ ހައްލުކުރަންވެގެން މިދިޔަ އަހަރު ސިޓީ ކައުންސިލުން އެކަ ޑަބަލް ލައިންއާ އެއްޗެހި ކުރަހާދޭ ވާހަކަ ވެސް ބުނި. ކީއްވެތޯ އަދިވެސް އެ މަސައްކަތް ކުރިއަށް ނުގޮސް އޮތީ؟ މިހާރުވެސް އަނެއްކާ ހަމަ އެ މައްސަލަ ބޮޑުވަމުންދާތަން ފެންނާތީވެ. އާދެ، ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ މި ޕާކިން މައްސަލަ. އަޅުގަނޑު ހަމަ ނޯޓުސް ކޮށްފަ އޮތީ. ދެން އެކަމު ތިބޭފުޅުންގެ ސުވާލުތަކަށް ފުރުސަތު ދޭންވެގެން މަޑުކޮށްލީ. މި ޕާކިން މައްސަލައަކީ މިތާ އެންމެ ބޮޑު އެއް މައްސަލަ. އިނގޭތޯ؟ މި މާލޭގެ އެންމެ ބޮޑު މައްސަލައަކީ ގެދޮރުގެ މައްސަލަ. ސުވާލެއް އެއްކަމެއް ނޫން. ދެވަނައަށް އެންމެ ބޮޑީ މަގުމައްޗާ ގުޅިފަހުރި ކަންކަން، އޭގެ ތެރޭގަ ޕާކިން. މި ޕާކިން މައްސަލަ ބޮޑުވެފަ އޮތުމުގެ ސަބަބުން މި ސަރުކާރުން ވެސް ހަމަ ވަރަށް އިސްކަން ދޭން ޖެހޭ ކަމެއް. އެކަމު ނުފެނޭ އެއްވެސް ކަމެއް ކުރާ ތަނެއް. ކައުންސިލުން ވަރަށް މަސައްކަތް ކުރަމުން މި އަންނަނީ. 2 އަހަރު މިވަނީ ނަތީޖާއެއް ނުނެރެވިގެން މިއުޅެނީ ސަރުކާރުގެ އެއްބާރުލުން ނުލިބިގެން، ހަމަ ސީދާ އެހެން ވެގެން. އެހެން މި ދަންނަވަން ޖެހުނީ އަޅުމެން މި ޕާކިން ބިލްޑިންތައް އަޅަން ވެގެން މާލޭގެ އެކި ސަރަހައްދުތައް ފާހަގަކޮށް ސަރުކާރަށް ހުށަހަޅައިގެން މި ލޭންޑް ޔޫސް ޕްލޭނެއް ވެސް ހުށަހަޅައިގެން އެތައް މަސައްކަތެއް ކުރެވިއްޖެ. އެއްވެސް ކަމެއްގެ ކުރިއެރުމެއް ނުލިބުނު، ހުއްދަ ނުލިބިގެން. މިދެންނެވީ، އަޅުމެން ބޭނުންވަނީ މި މާލޭގަ މަދުވެގެން ހަތަރު ލޮކޭޝަނެއްގަ ޕާކިން ބިލްޑިން އަޅަން. އެހެން އެއްވެސް އެއްޗަކަށް ފުރުސަތު ނުލިބިގެން މިއުޅެނީ. ދެން މިކަން ކުރެވެން އަންނާނީ އިންވެސްޓަރުން ހޯދައިގެން. ސަރުކާރުން ބުނަނީ މި ކައުންސިލުން ބަޖެޓުން ހަރަދުކޮށްގެން ބޮޑުސިންގާ ޕާކިން އިމާރާތް އަޅަން. އެކަމް އަޅުގަނޑު މިދަންނަވާ އެއްޗަކީ އެއީ ހަގީގަތުގަ މި އެކަން ކުރެވެން އޮތް ގޮތެއް ނޫނޭ. ކޮންމެ ގޮތެއް ވިޔަސް މިކަމަކީ ވަރަށް ބޮޑު ޚަރަދެއް ހިނގާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ބޭނުންވަނީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ފުރުސަތު ދީގެން ކުރިއަށް ގެންދަން. އެހެންވީމަ ކައުންސިލުން އޮންނާނެ ކުންފުންޏެއް ހަދަން ވެސް ހުއްދައަށް އެދިފަ. އޭރުން ކުންފުންޏެއް ހެދުނީމަ ވަރަށް ފަސޭހަވޭ މި އިންވެސްޓަރުން ހޯދައިގެން ފައިނޭންސް މެނޭޖް ކުރަން. މީ ހަމަ އޭގެ ދެކޮޅު ޖެހޭ ގޮތަށް. ދެން އެހެން ވަރަށް ގިނަ ކަންތައްތައް ކުރެވިއްޖެ. އަޅުގަނޑު މި ތިން ހަތަރު ބުރަށް މި ބިޑުކޮށް އިއުލާނުކޮށް ބައިވަރު ޕްރޮސެސްތައް ވެސް ނިމިއްޖެ. އެކަމަކު އަމަލީ ގޮތުން މަސައްކަތް ފެށުމުގަ ދަތިތަކެއް ދިމާވެފަ މިހިރީ ޕާކިން ބިލްޑިންތައް އެޅުމުގަ. ދެން އަޅުގަނޑުމެން އެކަން މިހާރު މިއުޅެނީ ހަމަ ސަރުކާރުން އެ ވިދާޅުވާ ގޮތަށް ވެސް ހަމަ މީގަ މި ލިމިޓްތަކާ އެއްކޮށް ވެސް ޕާކިން ބިލްޑިންތައް އަޅަން މަސައްކަތް ކުރެވޭތޯ. އިނގޭތޯ ހަމަ ހުރަސްތައް ގިނައީ އިނގޭތޯ މިކަމަށް ކުރިއަށްދާން. އެހެން ނަމަކާއި މަގުމައްޗަކު ނުދޭނަން ޕާކިން ޒޯނެއް އަޅުގަނޑުމެން. ޕާކިން ބިލްޑިންތައް އެޅުން ނަމަކާއި. ޕާކިން ބިލްޑިންތައް އެޅިއްޖިއްޔާމު ހުންނާނީ ޕާކިން ބިލްޑިން ތެރޭގަ ޕާކިން ޖާގަ ދެވިފަ. އެކަން ނުވެ ލަސްވާތީވެ ކޮންމެސް ވަރަކަށް ހައްލެއް އެބަ އަންނަން ޖެހޭ މި މައްސަލައަށް ވެސް. އެހެން ނޫނިއްޔާ ހަމަ މަގުމަތީގަ ހަމަ އެއްގޮތަކަށް ޖާގައެއް ނޯވޭ. އެއީ ގަރާޖެއް އޮވެގެން ކަމަށް ވަނީ ޕާކް ވެހިކަލް ގެންނަނީ. އެކަމް އެ ގަރާޖެއް ނުއެއް އޮވޭ. އެހެން މަގުމަތީ މި ބާއްވަނީ. އޭގަ އެބައުޅޭތަ އެހެން މައްސަލައެއް؟ ގަރާޖު ހުއްދަ އެބަ ދޭ، ގަރާޖު ހުއްދަ ދެނީ ޓްރާންސްޕޯޓް މިނިސްޓްރީން އެ ބަލާ ބިންގަނޑެއް ބަލާ. ދެން ސިޓީ ކައުންސިލުން ފާސް ކުރަނީ އެ އިމާރާތް ތެރޭގަ ގަރާޖެއް އޮވޭތޯ. އެ ފާސް ކުރަން ދާއިރު ގަރާޖު އޮވޭ. އޮވެގެން އަޅުގަނޑުމެން ދޭ މި ބޭނުން ކުރުމަށް ހުއްދަ ދެނީ. އެ ހުއްދަ ހިފައިގެން ގޮސް ވެހިކަލްގެ ރަޖިސްޓްރީ ގަރާޖަށް ހަދަނީ ޓްރާންސްޕޯޓުން. ހަދާ ނިމިގެން ދެން އެކަމް ވެހިކަލްއެއް އެތާކަށް ނުވަދޭ. ދެން އޮންނަނީ މަގުމަތި. މަގުމައްޗަށް ގިނަވެފަ މިއޮތީ. ޕާކިން ބިލްޑިންއެއް އެޅުނީކީ ނޫން އަޅުގަނޑުމެންނަކަށް، ފުރުސަތެއް ނުލިބުނު. މި އެހެންވީމަ ކޮންމެސް ވަރަކަށް ފުރުސަތު ދޭން އެބަޖެހޭތާ މަގުމަތިން ވެސް، ވަގުތީ ގޮތުން ވެސް. މި މަގުމަތިން ވަގުތީ ގޮތުން ކުއްޔަށް ދީފަހުރި ސްލޮޓްތަކަކީ އިމާރާތް އެޅިއްޖިއްޔާ އަޅުގަނޑު ކުރިން ވެސް އިއުލާން ކުރިން ހަމަ އެތަންތަނުން ނަގާ އިމާރާތް ތެރެއަށް ވަންނާނެ ސްލޮޓްތަކެއް މީ. ދެން ކައުންސިލުން މި ދެނީ މަހަކު ވަކި އަދަދެއް ކުއްޔަށް ދެއްތޯ، ވަކި ވަރަކަށް ކުއްޔަށް މި ދެނީ. މިސާލަކަށް ޓެކްސީއެއް ވިޔަ 750، ޕްރައިވެޓް ކާރެއް ވިޔަ އަޅުގަނޑު ހަނދާންވަނީ 1500އެއް އޮންނާނެ. ދެން ކުންފުނިތަކަށް ހުންނާނީ 3000 ރުފިޔާއަށް. މި ތިން ރޭޓު މި އިންނަނީ. މީގެން ބޭރުން އެއްވެސް އެއްޗެއް ދައްކާކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ ދެން އެކަހަލަ އެއްވެސް ކަމެއް މީގެން ބޭރުން އަގެއް ނަގާކަމަށްވަންޏާ އެއީ ހަމަ ކަނޑައެޅިގެން މަނާ ކަމެއް. އެކަން ކުރާ ފަރާތެއް އެނގިއްޖިއްޔާ ކައުންސިލަށް ވެސް ރަސްމީކޮށް އަންގަދެއްވަންވީ. އަޅުމެން އިސްވެ ވެސް އެކަންތައް ޕޮލިހަށް ވެސް އަންގަދޭނަން، އަދި އެހެން ފަރާތްތަކަށް ވެސް އަންގަން ޖެހޭ ފަރާތްތަކަށް އަންގަމުން ދާނަން. އެއްގޮތަކަށް ވެސް އެނޫން އަދަދެއް ނަގާ ފަރާތަކީ ގަވާއިދާ ހިލާފަށް އެކަން ކުރާ ފަރާތެއް. އެކަމަކަށް އަޅުމެން ތަރުހީބެއް ނުދޭނަން. އަދި އަޅުމެން އެކަމަށް ކައުންސިލްގެ ފަރާތުން އިސްވެ ވެސް ފިޔަވަޅު އަޅާނަން. އިނގޭތޯ؟ އެހެންވީމަ، ތިބޭފުޅުންނަށް ވެސް އާއްމުކޮށް ރައްޔިތުންނަށް ވެސް އެކަން ކުރާ ފަރާތެއް އެނގޭ ކަމަށްވަންޏާ އަންގަދެއްވާށޭ މައުލޫމާތު. އޭރުން އަޅުމެން އިސްވެ އެކަން ސީރިއަސް ކަމެއް ގޮތުގަ ނަގާނަން. އެއްގޮތަކަސް އިތުރު ފައިސާ ދައްކާކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ މަންތްލީ އެދޭ ފީއެއް އެއީ މި ދެންނެވި ތިން އަގު. އެ ތިން އަގުން އަގެއް ނޫނިއްޔާ ދައްކާކަށް ނުޖެހޭނެ ހަމަ އެއްގޮތަކަށް ވެސް. ދެން މި ޕާކިން ސްލޮޓް ދޭން ޖެހުނު ސަބަބު މި ދެންނެވީއޭ. އަޅުގަނޑު ބޭނުމެއް ނޫން މަގުމަތިން ދޭކަށެއް. އެކަމް މަގުމަތިން ދޭން މިޖެހެނީ ކޮންމެސް ހައްލެއް ކޮންމެސް ވަރަކަށް އެބަ ލިބެން ޖެހޭ އިމާރާތްތައް ނޭޅިގެން. އެއީ ދަ ހޯލް ޕޮއިންޓް. އާދެ. އާދެ، މުޒައްޔިން ދައުރު ނުދޭ، ޕެލެޓް ސުވާލު، ސޮރީ. އިނގޭތޯ؟ ޕެލެޓްތައް ނެގުން. ޕެލެޓްތައް ނަގަން އަޅުމެން ހިންގި މަޝްރޫއެއް ދެއްތޯ؟ ދެން ޕެލެޓްތައް ބަހައްޓަނީސް މަޖުބޫރުވެގެންނޭ އަސްލު. ގެއަށް ނުވަދެވެނީ ނޫންތޯ؟ ނޫނިއްޔާ ފިހާރައަށް ނުވަދެވެނީ، ހޮޓަލަށް ނުވަދެވެނީ. އެހެން ވެސް މިވަނީ ވެހިކަލްތައް ގިނަވެގެން. ދެން އަޅުމެން ޕެލެޓްތައް ނަގަނީ ވެސް އެކަން ވެސް އެނގިހުރެ އެކަން ޕެލެޓް ހުރުމަކީ ވެސް އަސްލުގަ ފަސޭހަ ކަމެއް ނޫން، އަނެއް މި ޕާކް ކުރަން ބޭނުންވާ މީހާއަކަށް. އެ މި ދެކޮޅު ދިމާ ނުވާ މައްސަލައެއް ނޫންތޯ މި. އެހެންވީމަ، މިކަންކަމުގަ ހުރި ހައްލަކީ ހަމަ މި ޖެނެރަލްކޮށް އެންމެ ބޮޑު ހައްލަކީ ހަމަ ޕާކިން އިމާރާތްތަކެއް އެޅުމާ، ހަމަ މި މަގުމަތީގަ މި ތަރުތީބުކޮށް ޕާކް ކުރެވޭނެ ގޮތްތަކެއް ވާ، އެކަންކަން ކުރެވޭނީ ހަމަ ހުރިހާ އެންމެންގެ އެއްބާރުލުން ލިބިގެން ހަގީގަތުގަ. އަޅުމެން މާދަމާ ވެސް ހަމަ ބޮޑު މި ރައުންޑެއް ހިންގާލެވިދާނެ ޕެލެޓްތައް ނަގަން. އެކަން ނެގީމަ އެބަ އުނދަގޫވޭ ގެއަށް ވަންނަ މީހާއަށް ވެސް، ނުކުންނަ މީހާއަށް ވެސް. ހަމައެކަނި މި ފަސޭހަ މިވަނީ މި ޕެލެޓް ދެން ޕާކް ކޮށްލާ މީހާ ޕާކް ކޮށްލާނެ ޖާގަ އެބަ ލިބޭ. ޕާކް ކުރަން ވެސް ޖާގަ ދޭން ޖެހޭ އިނގޭތޯ. މި ހުރިހާ ކަމެއް ވެސް ވާން އެބަ ޖެހޭ. އެހެންވީމަ އެންމެންގެ އެއްބާރުލުން ލިބިގެން އެކަން ވާނެ. އާދެ، މުޒައްޔިން ދައުރު ނޫސްގެ ފަރާތުން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުގެ ސުވާލަކީ، ދެން އެއްޕެގެ ސުވާލަށް ޖަވާބު ދެއްވަމުން މޭޔަރ ވިދާޅުވެއްޖެ މި މާލެ މަގުމަތީގަ މި ޕާކިން ސްލޮޓްތައް މި ވިއްކަން މި ޖެހެނީ މި ސަރުކާރުން ޕާކިން މައްސަލަ ހައްލުކުރުމަށް ސިޓީ ކައުންސިލަށް އެއްބާރުލުން ނުދޭތީ. އެހެނަސް މީގަ ކަންބޮޑުވުން އެބަ އޮތްކަމެއް އެބައޮތް. މީގަ މި އާއްމުން އެބަ ކަންބޮޑުވުން ފާޅުކުރޭ، މީގެ ކުރިން ސައިކަލް ޕާކް ކުރި ތަންތާގަ އެބަ މި ސްލޮޓްތައް އެބަ މި މާލެ ސިޓީ ކައުންސިލުން މިދަނީ ދެމުން. މިއާއެކީގަ މި ދެ މައްސަލައެއް އެބަ ނުކުމޭ. އެއް މައްސަލައަކީ މި ސައިކަލް ޕާކް ކުރަން އިތުރު ޖާގައެއް ނެތް. ދެން އަނެއް ޓްރެފިކް ބާރު ބޮޑު މަގުތަކުން ވެސް އެބަ ސްލޮޓްތައް ވިއްކާ. އެއާއެކީގަ ޓްރެފިކަށް ވެސް ވަރަށް ބޮޑު ބަދަލުތައް. މީގެ ކުރިން އަނެއް މާވަޔަރު މަގުގަ ވެސް އެގޮތަށް މި ސްލޮޓްތައް ހަދައިގެން މި އާއްމުން އެބަހުރި ކަންބޮޑުވުން ފާޅުކޮށްފަ. އެހެންކަމަށް ވާނަމަ، އަދި އޭގެ އަނެއް މައްސަލައަކީ މި ޓްރާންސްޕޭރެންޓް ކަމެއް ނެތް މި ސްލޮޓްތައް ދިނުމުގަ. އެހެންވެގެން ކަންނޭނގެ މި ތުހުމަތުތައް ވެސް މި ކުރަނީ. މާލެ ސިޓީ ކައުންސިލުން މިހާތަނަށް މި ޖުމްލަ ކިތައް ސްލޮޓް އަނެއް މާލެއިން ޕާކިން ސްލޮޓްގެ ގޮތުގަ ދީފަ ވާނެތޯ؟ އަދި ކިހާ ފައިސާއެއްތޯ ލިބެނީ؟ ކޮން އުސޫލަކުންތޯ މި ސްލޮޓްތައް މި ވިއްކަނީ؟ މި އާއްމުންނަށް އުނދަގޫވާ ގޮތަށް މިގޮތަށް ސްލޮޓްތައް ވިއްކާއިރު މާލެ ސިޓީ ކައުންސިލުން އެހެން ވިސްނުމެއް މިކަމުގަ ވިސްނަން މި ނުވިސްނަންތޯ؟ ދެން އަނެއް ދެވަނަ ސުވާލަކަށް މި އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ މި ޕާކްތަކުގަ ކެފޭތައް ހެދުމަށް މި ސިޓީ ކައުންސިލުން ކުއްޔަށް އެބަދޭ. މިކަން މި ކުރަނީ ކޮން އުސޫލަކުންތޯ؟ މީގެ ކުރިން އެގޮތަށް ކެފޭތަކުގަ މި ކެފޭތަކުގަ މި، ސޮރީ، އަނެއް، މީގެ ކުރިން އެގޮތަށް މި ޕާކްތަކުގެ ކެފޭތައް ހެދުނީ އޭގެ އެ ޕާކްތަކުގެ ބޭނުން ވަރަށް ބޮޑަށް ކެނޑިގެން ދިޔަ. އާއްމުން ނުދާ އެކަހަލަ ގޮތްތަކެއް ދިމާވި. އެކަން ނުވާނެ ކަމުގެ ޔަގީންކަން ކިހާވަރަކަށްތޯ އޮތީ؟ ދެން އަނެއް ތިންވަނަ ސުވާލަކަށް މޭޔަރ ވިދާޅުވެއްޖެ މި މަސްވެރިންގެ މާރކެޓްގެ މި ދާއިމީ މާރކެޓެއް އެޅުމަށްޓަކާ ވަގުތީ މާރކެޓެއް މި އަޅާ ވާހަކަ. މި ކިހާ މުއްދަތަކަށްތޯ އެ ޕްރޮޖެކްޓް ހިނގާނެ؟ ކިތައް ދުވަސް ތެރޭގަ މި ވަގުތީ މާރކެޓް އަނެއް މި ހުންނަން ޖެހޭނެތޯ އެތާގެ ގޮތުގަ؟ މި ކޮން އިރަކުތޯ މި ހަތަރު ބުރީގެ އިމާރާތް އަޅާ ނިމޭނީ؟ ދެން އަނެއް ސުވާލަކަށް މިހާރު މި ކެޓް ޝެލްޓަރ، މި ސްޓްރީޓް ކެޓްސްތަކަށް، މި ސްޓްރޭ ކެޓްސްތަކަށް މި މޭޔަރ ވިދާޅުވެއްޖެ މި މާލެ މިހާރު ބަޔަކު ހޯދާފަ ވާކަމަށް ހިންގުމަށް. އެހެންވީމަ މި މި ހިންގުމަށް ހަވާލުކުރާ އެ ފެސިލިޓީ، ވަގުތީ ފެސިލިޓީ އެޅުމަށް ފަހުތޯ މި އެމީހުންނަށް ހިންގުމަށް މި ދެނީ؟ އަދި ކިހާ ހަރަދެއްތޯ މިކަމަށް މި ދަނީ؟ އަދި އަމިއްލަ ފަރާތްތަކަށް މި ހަވާލު މި ކުރަނީ ކިހާ ފައިސާއަކަށްތޯ؟ ދެން އަނެއްކަމަކަށް މިހާރު ބައެއް އާއްމުން ވެސް އެބަ ކަންބޮޑުވުން ފާޅުކުރޭ މި މަސްވެރިންގެ ޕާކުގަ މި ފެސިލިޓީ އަޅަން މޭޔަރ ވިދާޅުވެއްޖެ 4 މަހޭ ވާނެ އެތާގަ. މި އާއްމުންނަށް އެތަނަށް ވަދެވޭ ގޮތަށްތޯ މިކަން އޮންނާނެ؟ އަދި މިހާރު ވެސް އެތާގަ އެބަ ޕާކިން ޒޯނެއް. އެ ޕާކިން ޒޯން ނަގާނެތޯ؟ ކިހިނެއްތޯ އޮތީ؟ ޝުކުރިއްޔާ. ފަހު ސުވާލުން ފަށާން. ކެޓް ފެސިލިޓީ އަނެއް ހިންގާކަށް އަދި ބަޔަކު ހަމަ ނުޖެހޭ. އަޅުގަނޑު ދެންމެ ދެންނެވި ކަން އިއުލާން ކުރަންށޭ މި އުޅެނީ. އާދެ، އިއުލާން ކުރާނަމޭ، އިއުލާން ކޮށްގެން ބަޔަކު ލިބުނިއްޔާ ހަވާލު ކުރޭނެ. އެ ހަމަ މި އަޅުގަނޑުމެން ކައިރިން އެބަ އާދޭ މީޓް ކުރަން، އެބަ އާދޭ ހަމަ އެކި އެކި މިކަމަށް ގުޅޭ އެންޖީއޯސް ތަކާ ތަންތަނުން. އެހެންވީމަ އަޅުގަނޑު އިއުލާން ކުރާނަން. އިއުލާން ކުރީމަ ދެން އެއަށް ޝައުގުވެރިކަން ފާޅުކޮށްފިއްޔާ ހަމަ އެ ޕްރޮސެސް ތެރެއިން ބަޔަކު ހޯދާނެ. ލިބުނީމަ އަޅުގަނޑު ފެށޭނެ. ދެން މިހާރު އެތަނުގަ އެ މަސްވެރިން ޕާކުގެ ޕާކިން ޒޯނެއް މި ނުނަގާނެ. އެތަނުގަ އިންނާނެ އިމާރާތެއް، ކައުންސިލްގެ މިހާރު ހަދާފަ އިމާރާތެއް. އެ އިމާރާތުގެ އިމުން ބޭރަކަށް ނުނުކުންނާނެ. އެ އިމާރާތް ތެރޭގަ އިމާރާތާ ޖެހިގެން އިންނާނެ ޓިނުން ހިޔާކޮށްފަ އިން ތަނެއް. އެ ދެ ތަނުން ބޭރަކަށް ނުނުކުންނާނެ. ޕާކިން ޒޯނެއް ނުނަގާނެ. ދެން ކީއްވެތޯ މިތަން އަޅުގަނޑުމެންނަށް މި އެހެން އެއްވެސް ތަނެއް ނެތިގެން ހަގީގަތު ކުޑަ ހަރަދަކުން ކުރަން ވެގެންނޭ. މިހާރު އެހެންނޫނީ މި ޖެހެނީ ހުސްބިމެއް ހޯދާފަ، ހުސްބިމެއްގަ ސުމަކުން ފަރަހަށް އިމާރާތެއް ހަދަން. އެއީ ބޮޑު ހަރަދެއް، އަނެއްކާ ގިނަ ދުވަސްތަކެއް. ދެވަނަ ކަމަކީ މީ މީހުން އުޅޭ ސަރަހައްދާ ތަންކޮޅެއް ދުރު. އޯކޭ، އެ ސަރަހައްދުގަ މަގު ހުރަސްކޮށް އަނެއް ފަރާތުވެސް ގެ ހުންނާނެ. އެކަމަކު މީ ވަކިން ހިއްކާފަ އިންނަ މި ތަންކޮޅަކަށް ވެފަ، ކޮންމެސް ވަރަކަށް އެބަ ދުރުވޭ. އޯކޭ، އެތާ ކައިރި އެބަހުރި އޮފީސްތައް ވެސް. މީހުން އުޅޭ ވާހަކަ ނޫން. ފުދޭވަރަކަށް ހަމަ ޓްރެފިކް ވެސް ބޮޑު ހިސާބެއް. އެކަމަކު މީގަ ބަލަން ޖެހެނީ މި ހުރިހާ ސިޓުއޭޝަނަކަށް ބަލާއިރުގަ، ހުރިހާ ކަމަކަށް ބަލާއިރުގަ، މި އަޅާ ކިޔާއިރުގަ ދެން އެންމެ އިފެކްޓު ދެން މި ކުޑަވާނެ. އެކަމަކު މި އޮތް ބޮޑު މައްސަލައެއް ވެސް ކޮންމެސް ހައްލެއް އެބަ ޖެހޭ ނޫންހޭ އަންނަން. މި ހުރިހާ ކަމެއްގަ ދެން މި ޖެހެނީ ހަމަ ޖަޖްމަންޓެއް މޭކް ކުރަން ދެއްތޯ. އެހެން ހުސްބިމެއްގެ އިމާރާތެއް އަޅައި މިކަން ކުރާނީތޯ. ދެން އެ ހުރިހާ ކަމެއްގެ ތެރޭގަސް ހިނގައްޖެ ވަރަށް ދުވަސް. އެހެންވީމަ، ވަގުތީ ގޮތުން މިހެން ހުރި އިމާރާތެއް ބޭނުންކޮށްލާ ވެސް ހައްލެއް ގެނެވިއްޖިޔާ، އެވެސް ހަމަ ހައްލެއް ލިބުނީއޭ. ކޮންމެސް ވަރަކަށް އެބަ ހައްލެއް ލިބޭ. ކާމިޔާބު ވެއްޖިޔާ ހަމަ އަދި އިތުރު 1000 ބުޅާ ސައުމެއް ނިއުޓަ ކުރާނީއޭ އިރާދަކުރެއްވިޔާ. އެހެންވީމަ، އެކަހަލަ ގޮތަކަށް މިކަން ކުރަން ނޫޅެފިޔާމު ދެން ހަމަ އަނެއްކާސް ދާނީތާއޭ މިހެން ހަމަ ދިގުލާއިން ދިގުލާއިން މިއަށް ދިޔައީ ނޫންހޭ މިހާތަނަސް ވަރަށް ގިނަ ދުވަސް. އެއީ މި ދަންނަވާ ވާހަކަ. ދެން އަނެއް ވީހާވެސް ހަމަ މީހުންނަށް އުނދަގޫ ކުޑަވާ ގޮތަކަށް ވިސްނާފަ މިއޮތީ މި ދެންނެވިހެން އިމާރާތުގެ އިމުން ބޭރަކު އެއްވެސް ކަމެއް ނުހިނގާނެ. އެތާ އެތެރޭގަ މި ހުރިހާ ކަމެއް ބެލެހެއްޓޭނެ. ދެން އެހެން ސުވާލުތަކަށް. މާރުކޭޓުގެ މުއްދަތަކީ މި މުޅި ޕްރޮޖެކްޓަށް މި އިންނާނީ މި 10 މަސް ދުވަސް. އިނގޭތޯ؟ 10 މަސް ދުވަސް އެއީ އިމާރާތުގެ ޕްރޮޖެކްޓް. އިމާރާތް އަޅާ ނިންމާ. އިނގޭތޯ؟ އިމާރާތް ފައުންޑޭޝަން އަޅަން ނޫނިޔާ ސައިޓް. މިހާރު ހުރި ވަގުތީ ލޯކަލް މާރކެޓް، މިހާރު ހުރި ލޯކަލް މާރކެޓް ނަގާ، ވަގުތީ ތަނަށް ބަދަލުކޮށްފަ، މިހާރު ހުރި ތަން ޑިމޮލިޝް ކޮށްފަ، ކްލިއަރ ވެފަ. އެ ޑޭޓުން ފެށިގެން. އެ ހިސާބުން ދެން 10 މަހެއް އިންނާނީ އިމާރާތް ނިންމާ. އެހެން އޭގެ ކުރިން އަދި އެބަ ދޭތާ މަސްތަކެއް ދެއްތޯ؟ އެތަން އެހެން ތާކަށް ބަދަލު ކުރުން ވެސް އެއީ ހަމަ ވަގުތުތަކެއް. ބަދަލު ކޮށްފަތާ އެތަން ރޫޅާލާނެ. ރޫޅާލާފަ ދެން ފަށާ އިރުގަ އެ ފަށާ ދުވަހުން ފެށިގެން 10 މަސް އެކަމަށް ދާނެ. ދެން އިން ސުވާލަކީ މި ޕާކިން، ޕާކުތަކުގެ ކެފޭ، ޕާކުތަކުގެ ކެފޭ، އާދެ، މި ބައެއްތަންތާ އިނގޭތޯ މިހާރު މިސާލަކަށް މި އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ބައްލަވާލީމަ ފެނިވަޑައިގަންނަވާނެ ޕާކެއްގެ ތެރޭގަ ކެފޭ ހަދަމުން ދާނީ ވަރަށް މަދު ތަނެއްގަ. އެ ތަންތަން އަޅުގަނޑު އިއުލާން ކޮށްފަ އޮންނާނެ ގެޒެޓްގަ މި ޕާކުތައް އަމިއްލަ ޚަރަދުގަ މި ބަލަހައްޓަދީ، މި ތަރައްގީކޮށް ބަލަހައްޓަދީ ހަދާދޭނެ ފަރާތްތައް ހޯދަން. ހޯދާއިރުގަ އޭގެ ތެރެއިން އެ ބޭފުޅުން އެ ހަރަދު ރިކަވަރ ކުރުމަށްޓަކާ ކުރާނެ ކަންކަން ހިމެނުމަށް އެ އޮންނާނެ އިއުލާން ކޮށްފަ ގެޒެޓްގަ. އޭގެ ތެރެއިން ޝައުގުވެރިކަން ފާޅުކުރި ބައެއް ފަރާތްތަކުން މިސާލަކަށް އެބަ މި ކާނިވާ ސަރަހައްދުގަ އިންނާނެ މި އިސްކަންދަރު މައިޒާން. އެތަން ބަލަހައްޓަން ބަޔަކު ނެގި، އެތާ ކަންމަތީގަ ކުޑަ މި ތަންކޮޅެއް ހަދާފަ އެމީހުން އެތަން އެ މެނޭޖް ކުރަނީ. އެމީހުން އަޅުމެންނަށް މުޅި ޕާކް އެއްކޮށް ހަދާދޭނީ. ވަރަށް ބޮޑަށް ރަން ޑައުން ވެފައި ޕާކެއް އެއީ. އެ ޕާކުގެ މި ފައުންޓެން ވެސް ހަލާކުވެފަ، އެތާ ހުރި ކުޅޭ އެއްޗިސް ހަލާކުވެފަ، ފެންސް ހަލާކުވެފަ، ލައިޓްތައް ހަލާކުވެފަ، މުޅި ތަން ހަލާކުވެފަ. އެހެން އެމީހުންގެ ހަރަދުގަ މުޅި ތަން އެއްކޮށް ހަދާނީ، މުޅި ތަނުގެ މެއިންޓެނަންސް ވެސް ބަލަހައްޓާނީ. ބަލަހައްޓާއިރު ޕާކުގަ ކުޅޭ ތަނެއް ކުޑައެއް ނުވާނެ. ހަމަ ކަންމަތިން ތަންކޮޅެއް ނަގާފަ އިންނަނީ. އެހެން އެއީ އެ ކޮންސެޕްޓަކީ. އަޅުގަނޑުމެންނަށް އެހެން ނޫނީ މިވާގޮތަކީ ހަމަ އެކަ ނުކުރެވިފަ މި އޮންނަނީއޭ. އެހެން އަޅުގަނޑުމެން ހަމަ ހުޅުވާލީ މިކަމަށް ހަމަ އިއުލާން ކޮށްފަ. އެހެން އެ ހަމަ އެ ޑިއު ޕްރޮސެސް ތެރެއިން އެކަން އެ ދަނީ. ދެން މި ޕާކިން ދޭއިރުގަ ސައިކަލް ޕާކިން ނަގާ ވާހަކަ. ތީ ހަމަ އަޅުގަނޑުވެސް ގަބޫލު ކުރާ ކަމެއް. މި އެކަން ކޮންމެސް ވަރަކަށް ހިނގާފަ އެބަހުރި. އެކަމަކު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އެވޮއިޑް ކުރާ ކަމެއް. މި މިސާލަކަށް ހަމަ އޮވެދާނެ ގޮތަށް ސައިކަލް ޕާކް ކުރަމުން ދިޔަ ސައިކަލް ޒޯނެއް ނެގިފަ. އެހެން ފާހަގަވެއްޖެ އަޅުގަނޑުވެސް ހަމަ މި އެހެން ފާހަގަވާ ކަންކަން ދަންނަވައިގެން އަޅުގަނޑުމެންގެ ޓީމުން އަލުން ހުންނާނެ އެތަންތަން ނަގާފަވެސް. އެއީ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އަސްލު ސައިކަލް ޕާކް ކުރަން ޒޯން ކަނޑައަޅާފަ އިން ޒޯނެއް ނަގާކަށެއް. އެ ހަމަ ވީވަރަކުން އެވޮއިޑް ކުރަން. އިނގޭތޯ؟ މި އެވޮއިޑް ކުރާ ތަންތަނަކީ މައިގަނޑު ގޮތެއްގަ ތި ވިދާޅުވި ގޮތަށް ސައިކަލް ޕާކް ކުރަން ރަސްމީކޮށް ކަނޑައަޅާފަ އިންނަ ސައިކަލް ޒޯން ނުނަގާ ގޮތަށް. މި މިސްކިތެއްގެ ދޮރުމަތީގަ ޕާކިން ޒޯން ދިނުން، ސްކޫލެއްގެ ދޮރުމަތިން ދިނުން، ގުދަނަކަށް ވަންނަން ނޫނީ ގަރާޖަކަށް ވަންނަން އޮންނަ ދޮރުމަތިން ދިނުން، މިކަހަލަ ކަންކަން އެވޮއިޑް ކުރަން އޮންނާނީ އަޅުގަނޑު އުސޫލެއް ކަނޑައަޅާފަ. ދެން އޭގެން ބޭރުން އެހެން ދާ ކަމެއް ފެނިއްޖެ ހަމަ ރަނގަޅުވެސް ކުރުވަން ހަމަ އިނގޭތޯ. ދެން މީގަ ހަމަ މި އިއުލާން ކޮށްފަ އޮތް ޕްރޮސެސްގެ ތެރެއިން، ކުރިމަތިލީ ފަރާތްތަކުގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެން އޭރުވެސް ދެންނެވި ގޮތަށް މި ހަމަ އޭގެ ތެރެއިން އެޕްލައި ކޮށްފަ ތިބި މީހުންގެ ތެރެއިން ހަމަ މި ޝޯޓް ލިސްޓް ނޫނީ ވެއިޓް ލިސްޓްގަ ތިބި މީހުންނަށް ފުރުސަތު ދޭ ގޮތަށް އޮންނާނެ ކަނޑައަޅާފަ. ދެން އެ ހަތަރު ސުވާލު ކުރެއްވި ދެއްތޯ؟ ދެން ކޮން ސުވާލެއް؟ މި ކިހާ ފައިސާއެއްތޯ ޕާކިން ސްލޮޓްތަކަށް މި ލިބެނީ؟ މިހާރު މި ބައެއް މި ޓްރެފިކް ބޮޑު މަގުތަކުގަ ވެސް އެބަ މި ޕާކިން ސްލޮޓްތައް އެބަ ދޭ. އެނޫން ވިސްނުމެއް ތިބޭފުޅުންގެ ނެތްތޯއޭ؟ މި ސައިކަލް ޕާކް ތި ދެންނެވިހެން އަދި ހަމަ ވަރަށް ގިނަ ތަންތާގެ އެބަހުރި ސައިކަލް ޕާކް ތަންތަން ހަމަ މި ސްލޮޓްތައް ވިއްކާފަ. ދެން އަނެއް ކަމަކަށް މި ޓްރާންސްޕޭރެންޓް ކަމެއް ނެތުން. ދެން ކިހާ ފައިސާއެއްތޯ ލިބެނީ މިކަމާ ގުޅޭގޮތުން؟ އާދެ، އަޅުގަނޑު އަތުގަ ނޯޓް ކުރެވިފަ އިންނާނެ އަޅުގަނޑުމެންނަށް މަންތްލީ ލިބެމުންދާ. އެ ހަމަ އަޅުގަނޑު ތިކޮޅަށް ހަމަ މި ހަމަ އެ ސީދާ ރެކޯޑް ހޯދާލާފަ ދެވިދާނެ. އިނގޭތޯ؟ ކިހާ ފައިސާއެއްތޯ އަޅުގަނޑުމެންނަށް ކުއްޔަށް ލިބިފަ ހުރީ. ދެން ޓްރެފިކް ބޮޑު ބައެއް މަގުތަކުގަ ހުރެދާނެ. އެކަމަކު ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ހުންނާނީ ހަމަ ގިނަ ޒޯންތައް ވަރަށް ބޮޑަށް ހަމަ އާންމުކޮށް މި ޓްރެފިކް ހިނގާ ދިމަދިމާލުގަ އަދި ކުރިއްސުރެ ވެސް ހަތަރު ފުޅަލި އެއްޗިހި ޕާކް ކުރަމުން ދިޔަ ތަންތަން މި ގިނައިން ހުންނާނެ. އާންމު ގޮތެއްގަ މެޖޯރިޓީ އިނގޭތޯ؟ މަދުން ހަމަ އެބަހުރި އެކަމަކު ތި ވިދާޅުވިހެން ރަށު ތެރޭގަ ހަމަ ތަންކޮޅެއް ޓްރެފިކް ބާރު ބޮޑު ތަންތަން ވެސް ހަމަ ނެގިފަ. ނޫނޭ، އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ ތަންތަނުން ދޭކަށެއް ވެސް. އަދި އެއްވެސް ދިމާލަކުން ދޭކަށް. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ޕާކިން ބިލްޑިންތައް އަޅާފަ އެތަންތަނަށް ބަދަލު ކުރަން. އަދި ޓްރެފިކް ބާރު ބޮޑުވާ ދިމަދިމާލަށް ހުރި ތަންތަން ވެސް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެ ތަންތަނުން އަސްލުގަ ދީފަ ބަހައްޓާކަށް. ހަމަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑު ބޭނުންވޭ ހަމަ އެހެން ދިމަދިމާލަށް ބަދަލު ކުރަން ވެސް. މީ ހަމަ މެނޭޖް ކުރަން މި ޖެހެނީ މީގަ އޮތް ހަމަ ހަގީގަތުގަ ކާރެއް ނޫނިއްޔާ ވެހިކަލެއް ދުއްވާ ފަރާތަކަށް އިނގޭނީ އެ ފަރާތަކަށް ބާއްވަން އުނދަގޫވެގެން އުޅެން ޖެހޭ ހާލު ވެސް. ހަމަ އަނެއްކޮޅުވެސް އެބައާދޭ ސައިކަލް ދުއްވާ މީހާ އިނގޭނެ އިހުސާސް ވާނެ އޭނަގެ ސައިކަލް ނުބެހެއްޓިގެން އުޅެނީ. މީގަ މި ޖެހެނީ ބެލެންސް ކުރަން އަސްލުގަ. މި މައްސަލައަކީ ވަރަށް ބޮޑު ކަމެއް. އަޅުގަނޑުމެން މިކަން މި ކުރަނީ ހަމަ ކޮންމެ ފަރާތަކަސް އެންމެ ރަނގަޅު ސޮލިއުޝަނެއް މި ހުރިހާ ޑިފިކަލްޓީއެއް ތެރެއިން، ދަތިކަމެއްގެ ތެރެއިން ވެސް ދެވޭނެ ގޮތަކަށް ހައްލު ގެނެސްދެވޭތޯ. މީގަ އެންމެންގެ އެއްބާރުލުން، މިސާލަކަށް ސަރުކާރުން އަޅުގަނޑުމެން އެއްބާރުލުން ދިން ދުވަހެއް ނަމަ، މިދިޔަ 2 އަހަރު މިދިޔަ ދެއްތޯ، ގާތްގަނޑަކަށް 2 އަހަރު އަޅުގަނޑުމެން މިތާ ތިބޭތާ މި މަހުގެ 17 ވާނެ 2 އަހަރު. އަޅުގަނޑުމެންނަށް ފުރުސަތު ދީގެން ކުންފުނި ހެދުން ނަމަ، ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށްދިން ނަމަ، މިހާރު އެތައް ޕާކިން ބިލްޑިންއެއްގެ ހުންނާނެ ތިން ހަތަރު ބުރި އެޓްލީސްޓް ނިމިފަ. އެހެންވީމަ އެގޮތަށް މި ހުރިހާ ކަމެއް އޮތީ. އެއީ ހަމަ ވަރަށް ވަގުތީ، މެކްސިމަމް 1 އިޔަރ. އޭގަ އޮންނާނެ އެގްރީމަންޓުގަ ވެސް ހަމަ އަޅުގަނޑުމެން މި ކެންސަލް ކުރަން ޖެހިއްޖެ ހަމަ މި އަޅުގަނޑު ހިތަށް އޭގަ އިންނާނެ 15 ދުވަސް ތެރޭ ކެންސަލް ވެސް ކުރެވޭ ގޮތަށް އިންނާނެ. އަޅުގަނޑުގެ އިތުރު ސުވާލަކީ، މިދިޔަ ސެޕްޓެމްބަރު މަހު އިސްލާމިކް މިނިސްޓްރީން ސިޓީ ކައުންސިލަށް ހުއްދަ ދީފަވަނީ މާފަންނު ސަހަރާގަ ޕާކިން ޒޯނެއް ހެދުމަށް. މިހާރު ދެން އެ މަސައްކަތް ކިހާ ހިސާބަކަށް ކުރިއަށް ގޮއްސަ އެބައޮތްތޯ؟ ދެން މަސައްކަތް ކުރިއަށް ދާތަނެއް އަޅުގަނޑުމެންނަކަށް އަނެއްހެން ނުފެންނަ ކީއްވެގެންތޯ އެހެންވެ މަސައްކަތްތައް ކުރިއަށް ނުގޮސް މި އޮންނަނީ؟ އަޅުގަނޑު އަދި އަޑުއެހިތާ މިހިރީ މާފަންނު ސަހަރާ ޕާކިން ޒޯނެއް ހަދަން އިސްލާމިކް މިނިސްޓްރީން ހުއްދަ ދިންކަން. ތި ސިޓީ ހޯދާލާފަ ޖަވާބެއް ދޭނަން. އިނގޭތަ؟ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އަޅުގަނޑަށް މިހާތަނަށް ސިފަ އޮތީ ސަހަރާގަ ހަދަން ހުއްދަ ދޭން ބޭނުން ނުވާ ކަމަށް. އެހެންވީމަ ދެން ތީ ޗެކް ކޮށްލާނަން އަޅުގަނޑު އިނގޭތަ؟ ސަހަރާ ހުސްކޮށްފަ ހަދަން އެއީ ދެކޮޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އާދެ. މި މިހާރު އަނެއް ބުޅާ ނުވިހާގޮތް މި ހަދަނީ މާލެއާ ވިލިމާލޭގެ އެކަނިތޯ، ހުޅުމާލޭގެ ބުޅާ ހިމެނޭނެތޯ މީގަ؟ ނޫނޭ، އޭގަ ނެތް ޑިފަރެންސް އިނގޭތޯ. މާލެ ސިޓީގެ ކޮންމެ ދިމާލަކުސް ބުޅާ ގެނެވޭނެ މިތަނަށް. މި ޓްރާންސްފޯމަރުތަކުގެ މައްސަލައިގަ މި ސްޓެލްކޯއާ ވަރަށް ދެބަސްވުންތަކެއް އެބަ އުޅޭ ސިޓީ ކައުންސިލާ. ދެން ކުރިން އެބޭފުޅުން މި ދެންނެވީ މި ބިން އެބޭފުޅުންނަށް ރަޖިސްޓްރީ ކޮށްދޭށޭ. ދެން އޭގެ ފަހުން ވެސް ވަރަށް ބައިވަރު ދުވަސްތަކެއް ވީ ފަހުން ސިޓީ ކައުންސިލް އެކަން ނުކޮށްދިން ކަމަށް އެބޭފުޅުން ވިދާޅުވަނީ. ދެން ފަހުން މިހާރު މަޝްވަރާ ކުރަމުން ދަނީ ބިސް މި ކުއްޔަށް ހޯދުމުގެ މަސައްކަތް. ކޮބާތޯ އެކަމުގެ އަޕްޑޭޓަކީ؟ އެ ބިންތައް ދޫކުރަން ނިންމާފަ ވޭތޯ މިހާރު؟ އަޅުގަނޑުމެން ހަމަ ދޭން ނިންމާފަ އޮތީ އިނގޭތޯ. އެބޭފުޅުންނަށް ވެސް އެކަން އެނގިލައްވާނެ. ހަމަ މި ފުރިހަމަ އެއްބާލުން އަޅުގަނޑުމެން އެބަ ދެން. މީގެ ވާގޮތަކީ އެބޭފުޅުން މިހާރު އެގްޒިސްޓިން ބައި ޓްރާންސްފޯމަރ ހުރި ތަންތަނުން މި ބިން އިތުރު ކުރަން ބޭނުންވަނީ. ދެން އޭގެ ގިނަ ބިންތަކަކީ ކުރީ ޒަމާނެއްގަ ކޮންމެސް އެހެން ފަރާތަކަށް ރަޖިސްޓްރީ ހެދިފަ ހުރި ތަންތަން އިނގޭތޯ. ދެން އެ ރަޖިސްޓްރީ ހުރީމަ، އެ ރަޖިސްޓްރީ ކެންސަލް ނުކޮށް، އަނެއްކާ އޭގެ ބައިކުޅަ ބައެއް ނަގައިގެން ވެސް އާ ރަޖިސްޓްރީއެއް ނެހެދޭ. އެހެން ރަޖިސްޓްރީ ނުކުރެވުނީ. ނުދޭކަށެއް ނޫން. ދެން އަޅުގަނޑުމެން ދެންނެވިން ރަޖިސްޓްރީ ނުކޮށް ބިން ހަވާލު ކޮށްދީފާނަމޭ ވަގުތީ ގޮތުން. ވަގުތީ ގޮތުންނޭ އެގޮތަށް ވެސް ދެވޭނެ. އެހެން އެގޮތަށް މިހާރު އެފަރާތުން ވެސް އެއްބަސްވެފަ އޮތީ. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު އަޅުގަނޑު ހިތުން މި ހިނގާ ހަފްތާގަ ފަހަރެއްގަ އޮވެދާނެ މިހާރު ހަވާލުވެސް ކުރެވިފަ. އިނގޭތޯ؟ އެ ޕްރޮސެސް އެބަ ހިނގާ. ހަމަ ވަގުތީ ގޮތުން އެ ބިން އެބަ ހަވާލު ކުރަން. ދެން ރަމްޒީ ކުއްޔެއް އޭގަ އޮންނަނީ. އުސޫލުގަ އޮންނަ ގޮތުން ކުއްޔެއް އިނދޭ. އެހެންވީމަ ރަޖިސްޓްރީ ނުކޮށްދެވުނީ އެބަހުރި ކުރީގަ ދެން އެކި ސަރުކާރުތަކުގެ އެކި ރިކުއަރމަންޓާ އެއްކޮށް ރަޖިސްޓްރީ ހަދާދީފަ އެކި ތަންތާގަ. އެހެންވެގެން އަސްލު ރަޖިސްޓްރީ ނުކުރަނީ. އަޅުގަނޑުމެންގެ ފުރިހަމަ އެއްބާލުން އެބަ ދެން ހަމަ. އިނގޭތޯ އެކަމުގަ. މި ޕީޕީއެމް ތެރެއިން ވަރަށް ބޮޑަށް މި ހަމަ މޭޔަރަށް އަންނަ މި ތުހުމަތެއް ވީމަ ސުވާލު ކޮށްލަން ބޭނުން. ޕީޕީއެމް ތެރެއިން ވަރަށް ބޮޑަށް އެބަ ތުހުމަތު ކުރޭ މި މޭޔަރ މުއިއްޒު މި ޕީޕީއެމް ސެނެޓްގެ ކޮންޓްރޯލް ނެގުމަށްޓަކާ މި ސިޓީ ކައުންސިލް ބޭނުންކޮށްގެން ސިޓީ ކައުންސިލުން އަނެއް މުވައްޒަފުން ވަޒީފާ އެބަ ދޭ ކަމަށް އެކި އެކި ނަންނަމުގެ ކޮންސަލްޓެންޓުންގެ ގޮތުގަޔާ އަދި އެނޫން ވެސް ނަންނަމުގަ މި ވަޒީފާ ދެމުންދާ ކަމަށް މިކަން ކުރަނީ ސެނެޓްގެ ކޮންޓްރޯލް ނެގުމަށް ކަމަށް. ކޮބާތޯ މުއިއްޒުގެ މި ކޮމެންޓަކީ މިކަމާ ގުޅޭ ގޮތުން؟ އެފަދަ ބޭނުމެއްގަ އެއްވެސް ވަޒީފާއެއް ދީފަ ވާނެތޯ؟ އަދި އަޅުގަނޑުމެންނަށް ވެސް ފެނިގެން އެބަދޭ މި ވަރަށް ގިނަ ކޮންސަލްޓެންޓުން އެބަ ތިބި ސިޓީ ކައުންސިލްގަ. މިހާތަނަށް މި ކިތައް ކޮންސަލްޓެންޓުން، ޖުމްލަ ކިތައް ކޮންސަލްޓެންޓުން ތިބޭނެތޯ ސިޓީ ކައުންސިލްގަ؟ އަދި ކޮބާތޯ މި މީހުންގެ އެވްރެޖް މުސާރައަކީ؟ ޝުކުރިއްޔާ. އާދެ، މި ކޮންސަލްޓަންޓުގެ މައުލޫމާތު ހަމަ މި ތިބޭފުޅުން މި އަޅުގަނޑު އެހެން ނޫހަކުން ހަމަ އެދިގެން ފޯރުކޮށްދީފާނެ. އަޅުގަނޑުމެން ލިޔެކިޔުމަށް އެބަ ދީފާނަން، އަޅުގަނޑު އަތުގަ މިވަގުތަކު ނެތް މި ތި ތަފްސީލެއް އިނގޭތޯ. މި މާލެ ސިޓީ ކައުންސިލުން މަސައްކަތް ހަވާލު ކުރަނީ މާލެ ސިޓީ ކައުންސިލަށް ބޭނުންވާ ކަންކަމަށް މީހުން ހޯދަން ވެގެން އިއުލާން ކޮށްގެން. އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް ހަދާފަ އެބަ. މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ދެއްތޯ؟ މި އަޅުގަނޑުމެންގެ މި ދައުރު ފެށުނު ދުވަހު ފާސްކުރި އެއްޗެއް. މީގަ އެބަހުރި ވަރަށް ބައިވަރު ކަންތައް ކުރަން. މިކަން ކުރަން އަޅުގަނޑު މިތަނަށް އައިއިރުގަ މިކަން ކުރާވަރުގެ ޓީމެއް މިތާކު ނެތް. މި އެކަށީގެން ވަރަކަށް މީހުންނެއް އިނގޭތޯ. ހާއްސަކޮށް މީގެ ޓެކްނިކަލް ދާއިރާތަކުގެ ގިނަ މީހުންނެއް ނެތް. އޭގެ ކުރީ ދައުރުތަކުގަ މިކަހަލަ ކަންކަން ކުރުމުގެ މާބޮޑު މި ކަންތައްތަކެއް ކުރެވިފައެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެން މިތަނުން ކައުންސިލުން ނިންމީ އެކި ދާއިރާތަކުގެ އެކްސްޕަޓީސް ހުރި މީހުންނާ، އެ މަސައްކަތް ކުރޭ ފަންނު ހުރި މީހުންނާ، ތަޖުރިބާ ހުރި މީހުން ހޯދައިގެން މަސައްކަތް ކުރަން. ދެން އެގޮތުން ހަމަ މި އޮންނަ އުސޫލުގެ ތެރެއިން އިއުލާން ކޮށްގެން ކުރިމަތިލީ ފަރާތްތަކުގެ ތެރެއިން ހަމަ ޑިއު ޕްރޮސެސުން ހަމަ މި އިންޓަވިއު ކުރުމާ ދެން އޮންނަ ޕްރޮސެސުން ހަމަ ގެންގޮސް އެ ހޮވުނު ބަޔަކު ހޮވިފަ ހުންނާނެ. ވަކި ޕާޓީއެއްވެގެން ނޫނިޔާމު ވަކި ފަރާތަކަށް ނިސްބަތްވެގެން ވަކި މީހެއްވެގެން ހޮވާ އުސޫލެއް ސިޓީ ކައުންސިލަކު ނޯންނާނެ. މިހާތަނަށް އައިއިރުގަ މިކަމުގަ އެބަހުރި ހަމަ އެކި އެކި މުއައްސަސާތަކުން މި އެކި މައުލޫމާތު ހޯދައިގެން އިންވެސްޓިގޭޓްކޮށް ނޫނިޔާ ބަލާފަ ވެސް. އަދި މިއަދާ ހަމައެކަނި ނެތް އަޅުގަނޑުމެންގެ ފަރާތުންނެއް މި އެއްވެސް ކަހަލަ މައްސަލައެއް ފާހަގަކުރައްވާފައެއް އަޅުގަނޑުމެން އުސޫލުން ބޭރުން ޑިއު ޕްރޮސެސް ފޮލޯ ނުކޮށް ކަމެއް ކޮށްފައި ކަމަކަށެއް. އަޅުގަނޑެއް ނުކުރާނަން ގާނޫނާ ގަވާއިދާ ޚިލާފު ކަމެއް އެއްވެސް އިރަކު. އިނގޭތޯ؟ ދެން ސިޔާސީ ވިސްނުމަކު މާލެ ސިޓީ ކައުންސިލުގެ މަސައްކަތެއް ނުހިނގާނެ. އަޅުގަނޑު މިތަނަށް ފުރަތަމަ އައި ދުވަހު ވެސް އަދި ފަހުން ވެސް އަދި ކެމްޕޭން ތެރޭގަ އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ މާލެ ސިޓީ ކައުންސިލް ހިންގާނީ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަކޮށް ސިޔާސީ ވިސްނުމުން ތަފާތު ކުރުމެއް ނެތިއޭ. އެހެން އެގޮތަށް ހިނގާނެ އިނގޭތޯ؟ ސެނެޓްގެ ކޮންޓްރޯލް ނެގުމުގެ އެގޮތަށް އެއްވެސް މުވައްޒަފަކަށް އެގޮތަށް ވަޒީފާ ދީފަ ވާނެތޯ؟ އެ ތުހުމަތުތަކަށް ކޮބާތޯ މި ދެން އޮތް ރައްދަކީ؟ އަޅުގަނޑަކީ އެ މީހުން އަދި ދައްކާހާ ވާހަކައެއް ހަގީގަތަކަށް ވާ ގޮތަށް ކަން ކުރާ މީހެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު މި އަޅުގަނޑުގެ ޕްރޮފެޝަނަލް މިންގަނޑު ދޫކޮށްލާފަ ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ބަޔަކު އަދި ވާހަކައެއް ދެއްކިޔަސް އަދި ހަގީގަތަކަށް ވާކަށް ނުޖެހޭނެ އިނގޭތޯ. އެހެންނެ މި ދެންނެވީ ބަޔަކު ދައްކާހާ ވާހަކައަކީ ހަގީގަތެއް ނޫނޭ. އަޅުގަނޑެއް މި އެހެން މީހުން އުޅޭހެނެއް އެބަޔަކު ބޭނުންވާ ކަމެއް ކުރަން ވެގެން ހަމަ ކޮންމެ ފަދަ ކަމެއް ކުރާ ކަހަލަ މީހެއް ނޫން އަޅުގަނޑަކީ. އަޅުގަނޑަކީ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް އުސޫލުތައް ތެރެއިން ކަން ކުރާ މީހެއް އިނގޭތޯ. މި ސީދާ ޖަވާބު ދެވިދާނެތޯ؟ މި ސެނެޓްގެ ކޮންޓްރޯލް ނެގުމަށް މި އަޅުގަނޑެއް ނުކުރާނަން މި ދެންނެވީ. އަޅުގަނޑެއް ނުކުރަމޭ ސިޔާސީ ބޭނުމެއްގައި އަޅުގަނޑުގެ އަމިއްލަ ކަމެއް ކުރާކަށް ކުރާ އެއްވެސް ކަމެއް ނޯންނާނެ. މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތެއް ކުރާކަށެއް އަޅުގަނޑުގެ ސިޔާސީ މަސައްކަތެއް ކުރަން އައި ތަނެއް ނޫނޭ މީކީ. މާލެ ސިޓީ ކައުންސިލަށް އައީ އަޅުގަނޑު މި ފޮތުގަ މިއޮތީ އަޅުގަނޑު ފާސްކުރި ޕްލޭން. މީގަ ހުރި ކަންތައް ކުރަން އަޅުގަނޑު މިތަނަށް އައީ. މިކަން ކުރަން ކުރާ ކަންކަން ކުރަނީ އުސޫލުގެ ތެރެއިން. އެ ހޮވާ ބަޔަކު ހޮވަނީ އެ ބޭނުމުގަ. އެ ހޮވާ ބަޔަކު ހޮވަނީ އިއުލާން ކޮށްގެން ކުރިމަތިލާ މީހުންގެ ތެރެއިން. މި އާންމުކޮށް އިއުލާން ކޮށްގެން ގެޒެޓް ކޮށްގެން ކުރާ މަސައްކަތް. އެހެންވީމަ ވަކި މީހަކަށް މީގަ އިސްކަން ދެވޭނެ ގޮތެއް ނޯންނާނެ. އެހެންވީމަ ބަޔަކު އަދި ވާހަކައެއް ދެއްކިޔަކަސް ހަގީގަތަކަށް ވާކަށް ނުޖެހޭނެ. އަދި އެހެން ބޭފުޅަކު ނޭދެންޏާ އަޅުގަނޑު އެބަ މި މަގު ހެދުމާ ބެހޭ ކަމެއް ފާހަގަކޮށްލަން އިނގޭތޯ. މަގު ހެދުމުގެ މަސައްކަތަކީ ހަގީގަތުގަ މި އުނިކޮށްލެވޭވަރު ވެސް ބޮޑު ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު އަތުން ނަގާފަ އޮތީމަ ނުދެއްކި. އެކަމު ނިންމާލުމުގެ ކުރީގަ ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުންވީ. ހަމަ އެވެސް މިދިޔަ ދައުރުގެ ޝިފާގެ މޭޔަރ ކަމުގަ އޭރުގަ ހަމަ ސަރުކާރުން ހަވާލު ކުރައްވައިގެން ވަރަށް ރަނގަޅަށް ހިނގަމުން އައި ކަމެއް، ވަރަށް ބޮޑު މަޝްރޫއެއް. އެކަމަކު، އަޅުގަނޑު މޭޔަރަކަށް އައި ހިސާބުން ސަރުކާރުން މި މަޝްރޫއު ހިންގާކަށް ބޭނުމެއް ނުވި. ބަޖެޓުވެސް ގެންދެވި، މަޝްރޫއުވެސް ގެންދެވި. މި އެކަ މެންޑޭޓު އެބަ. އެހެންވީމަ، މިކަން ވެސް އޮތީ މިހެން. ދެން އެބޭފުޅުން އަމީނީމަގު ހަދަން ފަށައިފި. ފަށައިގެން މިހާރު 10 މަސް، 8 މަސް ވެއްޖެ ކަންނޭނގެ. އަދިވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އޮތް ހިސާބު. އެހެންވީމަ، މިގޮތަށް މިކަން ވީމަ ދަތިވަނީކީ އަޅުގަނޑަކަށް ނޫން، ކައުންސިލަކަށް ނޫން. ކައުންސިލަށް އަޅުގަނޑުމެންނަށް ދަތިވޭ ކަންކަން. އެކަން ނުކުރެވުނީމަ އެވާ ދަތިވަނީ. އެކަމަކު، ހަގީގީ ދަތި މިވަނީ މާލޭގެ ރައްޔިތުންނަށް، މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް. އެހެންވީމަ، މިކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުންވޭ، އަޅުގަނޑު ހީކުރީ އަޅުގަނޑުމެން އަތުން ނެގީ، އަޅުގަނޑުމެންނަށްވުރެ ރަނގަޅަށް އެކަން ބަޔަކު ކުރާނެ ކަމަށް ހީކުރުމަށް ހަވާލު ކުރަން ކަމަށް އަޅުގަނޑުމެންނަށް ނުކުރެވިގެން ކަމަށް. އެހެން ހަމަ ސަރުކާރުން ވިދާޅުވެސް ވި އޭރުގަ ސިޓީ ކައުންސިލުން މަސައްކަތް ނުކޮށްގެނޭ ނެގީ. ދެން އެކަމަކު މި ތިން ގުނަ ބޮޑުކޮށް މި އަގު ހަމަޖައްސާފަ ހަވާލުކުރި މަޝްރޫއުވެސް ހަމަ އެއޮތީ އޮތް ގޮތަށް ދެއްތޯ. އަދިވެސް އެއުޅެނީ ތިންބައިކުޅަ އެއްބައިވެސް ނުނިންމޭ ކަންނޭނގެ. ރައްޔިތުންނަށް ވަރަށް ދަތިވޭ. ކައުންސިލަށް އެބަ އާދޭ ތަކުރާރުކޮށް ޝަކުވާ މި ދެފަރާތުގަ އަމީނީމަގު ހުރި ގޭގެ ފަރާތުން އިނގޭތޯ. ވަރަށް ގިނަ ދަތިކަން ދިމާވެގެން. ހަމަ އެއްވެސް ވަރަކަށް އެޔަކުންނެއް ހަމަ މި ސަމާލުކަމެއް ނާދޭ ސަރުކާރުގެ. މި އެއްވެސް ވަރަކަށް އެޔަކުންނެއް އަވަސް ކުރުމެއް ވެސް އަންނަތަނެއް ނުފެނޭ. އެހެންވެ މިހެން މިކަން ދިޔުމަކީ ހަމަ ވަރަށް އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަމެއް. މިގޮތަށް ނުވާނެ ގޮތަކަށް މިކަން ގެންގޮސްދިނުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން އަޅުގަނޑުމެން އަތުން ނެގިކަމަށް ވަންޏާމު ކުރެވެންވާނެތާ އެ ބަޖެޓު އެބަ ގައިމުވެސް. ސަރުކާރުން ފާސްކުރި ބަޖެޓު އޮންނާނެތާ. އެހެން ބަޔަކާ ހަވާލު ކުރި ތަނެއް ވެސް ނުފެނޭ. އެހެންވެ މިހެން މިކަން ދާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ވަރަށް ބޮޑަށް ބޭނުން އިނގޭތޯ. ދެން އެހެން ނޫންނަމަ މިއަދު މިހެނެއް ނުވާނެ އިނގޭތޯ. މިސާލަކަށް މިއަދުވެސް މި ފެންނަނީ އަމީނީމަގުގަޔާ އެހެން މަގުތަކުގަ ފެންބޮޑުވެފަ އޮތްތަން. ދެން މިއަދުވެސް އެބައިން އަޅުގަނޑަށް މި ކޮމެންޓެއް ކޮށްފަ މި ކޯލް ސެންޓަރ ގުޅި މިއަދު ބޭފުޅަކު. ގުޅާފަ ބުނީ އަޅުގަނޑަށް ސަލާން ދަންނަވާލާށޯ މި މާފަންނުގަ ފެންބޮޑުވެފަ އޮތީ. ދެން އަޅުގަނޑު ސަލާން ބަލައިގަންނަ އެކަމަ އަޅުގަނޑު ކިހިނެއްތޯ ކަމެއް ކުރަނީ؟ އަޅުގަނޑުމެން އަތުން މަސައްކަތް ނަގާފަ މިއޮތީ. ބަޖެޓުވެސް ނަގާފަ. ސްޓޯމް ވޯޓަރ ޕްރޮޖެކްޓު މި ޕަމްޕުތަކުގެ ތަޅުދަނޑިވެސް އޮތީ ހަމަ ސަރުކާރު އަތުގަ. ދެން އަޅުގަނޑު މިއަދު ގެއިން ނުކުތްއިރު ހިތަށް އެރި ގުޅާލާނަމޭ މިނިސްޓަރ. އެކަމަކު އަޅުގަނޑު ގުޅަން އަދި މިއަދާ ހަމަ ފޯން ނުނަގާ މިނިސްޓަރެއްގެ ވާހަކަ މި ދަންނަވަނީ. މި ދެން ސްޓޭޓް މިނިސްޓަރ ގުޅާލެވުނު. މި ސްޓޭޓް މިނިސްޓަރ ވިދާޅުވި ތިމަންނަމެ ބަލަމޭ. އަޅުގަނޑު އަހާލިން މި ޕަމްޕު ނުޖައްސަނީތޯ ކީއްވެތޯ ފެންގަނޑު ނުހިނދިގެން މި އުޅެނީ. އެބަ ބަލަމޭ ވިދާޅުވި. އެހެންވީމަ ބަލަން މި ތިއްބަ މި މީހުން މި ތިބެން ޖެހެނީ ކަކޫތާ ފެނުގަ. ދެން މި ކައުންސިލަށް މި ގުޅާފަ މީހުން މި ބުނަނީ އެހެންތާ ވާނީ. އަޅުގަނޑުމެންތާ މި ރައްޔިތުން ހޮވާފަ ތިބި ބަޔަކީ. އެހެންވީމަ ރައްޔިތުން ހޮވާފަ ތިބި މީހުންނަށްތާ ރައްޔިތުން ގުޅާނީ ދެއްތޯ؟ އެހެންވީމަ މިކަންކަން މިހެން ދަނީ. ދެން ސަރުކާރުން އެކަމް ލާމަރުކަޒީ ނިޒާމު ހަމަ ޗެމްޕިއަން ކުރަނީ. އެކަމަކު ޗެމްޕިއަން ކުރާ ތަނެއް ނުފެނޭ އަމަލީ ގޮތުންނެއް. މާލެއަކުން ގައިމުވެސް ނުފެނޭ. ކައުންސިލް އޮތްތާ އޮއްވަ ކަންކަން ހިނގަނީ ދެއްތޯ؟ އެހެންވީމަ މިކަން މިގޮތަށް ކުރާ ސަބަބެއްވެސް ގައިމު ވިދާޅުވާން ޖެހޭނެތާ ސަރުކާރުން ދެއްތޯ؟ އެކަމެއް ނުހިނގައޭ. އެކަން ފާހަގަކޮށްލީ އިނގޭތޯ؟ ދެން އަދި އަޅުގަނޑު ނޯޓްކޮށްފައި އެހެން ކަމެއް އެބައިން ނީލަން ފިހާރަ އިނގޭތޯ؟ ނީލަން ފިހާރައިގެ ބޭފުޅުން މިތަނަށް މި ހޯލަށް އަޅުގަނޑު ކައިރިއަށް އައި ތިން ހަތަރު ބުރަށް. އެންމެ ފަހުން މި ރޯދަމަސް ފެށެން އުޅެނިކޮށް ވެސް އައިސް. ހަމަ ރޮއެ އާދޭސްކޮށް ހަމަ އެބޭފުޅުން ތިބީ ހަމަ ގޮތް ހުސްވެފަ. މި އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ދޭން ނިންމީ އިންޑަސްޓްރިއަލް ވިލެޖުގަ ކަންމައްޗަށް އިންނާނެ ބިންކޮޅެއް، އެއްވެސް ބަޔަކު ބޭނުން ނުކުރާ ތަނެއް. މިހާރު އެތަން، މިހާރު ކުރިން ބޭނުންކުރިތަން އެނދީމަ އަޅުގަނޑުމެން ރައީސް އޮފީހަށް ލިޔުނިން އެބޭފުޅުންނަށް މާލޭގަ މިދެންނެވި ސަރަހައްދުން ނޫނިއްޔާ އެހެން ދިމާލަކުން ވިޔަސް ބިމެއް ދޭށޭ. ޖަވާބު އައީ ތިކަން ހަމަޖައްސައެއް ނުދެވޭނެ. ދެން އަޅުގަނޑުމެން ދެންނެވީ މި ބްރިޖް ހުރަސްކޮށްދެވެން އެބައޮތޭ ހުޅުމާލެ. ހުޅުމާލޭގެ އިންޑަސްޓްރިއަލް ޒޯން ވެސް އެހާ ދުރެއް ނޫނޭ. މާލެއަށް ނުދެވެންޏާ ހުޅުމާލެއިން ވެސް ދެއްވުން އެދެމޭ. އެއްވެސް ނޫނެކޭ. ދެން ކިހިނެއްތޯ މި ބޭފުޅުން މަގުމަތިވެފަ މިތިބީ. މަގުމަތިވެފަ މިތިބީ އެކަމަކު ހަމަ ދިވެހި ރައްޔިތުން މިވެސް. ބިން އެބަހުރި. ދެން ވިދާޅުވަނީ އިންޑަސްޓްރިއަލް ވިލެޖު މި ބްރިޖް ޕްރޮޖެކްޓަށް ނަގާފައި ތަނެކޭ. ދެން އެންމެންނަސް ފެނޭ ދެއްތޯ އެތަނުގެ ވަކި ސަރަހައްދެއްގަ ބްރިޖުގެ މަސައްކަތް ހިނގަނީ. އެތާގެ ބޮޑުބައިގަ ނުހިނގާ ބްރިޖާ ބެހޭ ކަމެއް. ހަމަ ހުސް ބިންތައް އެބަހުރި. އެކަމަ ހަމަ ނީލަން ފިހާރައިގެ އެތަން މީހުން މި ހުސް އާއިލާތައް ދެއްތޯ ހަމަ ދިވެހި ރައްޔިތުން މި. އެކަމަކު އަޅުގަނޑުމެންނަށް މީގެ ގޮތެއް ހޯދައިދެވޭކަށެއް، ހޯދައިދެވޭނެ ގޮތެއް ސަރުކާރުން ފަހި ނުކޮށްދިން ކަމެކޭ މިވެސް އިނގޭތޯ. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލީ. ދެން މިހެން ކަންތައްތައް ދިޔައިމަ ދެން މި ވަރަށް މި ހަގީގަތުގަ އަޅުގަނޑަށް ވަރަށް މި އުނދަގޫ ހަގީގަތުގަ މި ސަރުކާރުން އެއްބާރުލުން ދޭ ދަންނަވަން. ސަރުކާރުން އަޅުގަނޑުމެންގެ ފަރާތުން ފުރިހަމަ އެއްބާރުލުން ދިނަސް ސަރުކާރުން ހަމަ އެއްގޮތަކަސް ނުފެނޭ. މިހެން ހުންނަ ކްރިޓިކަލް ކަންކަމުގަ އެއްވެސް ވަރަކަށް މި އަޅުގަނޑުމެންނަކީ މި އެއްވެސް ކަހަލަ ޒިންމާއެއް އަދާކުރުމުގެ މި މަސްއޫލިއްޔަތު އަދާކުރުމަށް ހަވާލުވެފަ ތިބި ބައެއްކަން ބަލައިގަންނަ ތަނެއް އެއްގޮތަކަސް ނުފެނޭ. ހަމަ ކީކޭ ދަންނަ ބްރަޝް އަސައިޑް އަޅާނުލާ ހަމަ ކެދެ ހަމަ އެއްވެސް ވަރަކަށް މި ހަމަ މި ސަމާލުކަން ދޭންޖެހޭނެ ބައެއް ގޮތަކަށް ސަރުކާރަކުން ނުދެކޭ. ވަރަށް ހިތާމަހުރި ކަމެއް މި. އެކަމަކު އަޅުގަނޑުމެން ދެން މި ރައްޔިތުން ހޮވާފަ ތިބި ބައެއްވީމަ ރައްޔިތުން އަޑުއަހަނީ. އަޑުއަހާފަ އަޅުގަނޑުމެންނަށް ކުރެވުނު އެއްކަން ވިޔަ ކޮށްދޭނެ. އެހެން އެގޮތުން މި ބުޅަލުގެ މައްސަލަޔާ ދެން ހުރި ކަންތައްތައް ކުރެވޭތޯ މިއުޅެނީ. އަޅުގަނޑު އަތުގަ ނެތް އެއްޗެއް ނުދެވޭނެ. އަޅުގަނޑު އަތުގަ ހުރި އެއްޗެއް ވިޔާ އަޅުގަނޑަށް ކޮށްދެވޭ ކަން ވިޔާ ކޮށްދެމުން ދާނަން. އިނގޭތޯ؟ އެގޮތުން މިހާތަނަށް ހަމަ ވަރަށް ގިނަ ކަންކަން ކުރެވިފަ މިވަނީ ދެއްތޯ؟ މިސާލަކަށް ހުރިހާ މިސްކިތްތަކެއް ވެސް އެހެރީ މި މަރާމާތުކޮށް ނިންމާފަ މޭޖަރ ހުރިހާ މަރާމާތެއް މި ރޯދަމަސް އައިއިރުގަ. ހުރިހާ މިސްކިތެއްގެ ހުރިހާ ކަމެއް. ގައިމު ސަރުކާރުން ފައިސާއެއް ނުދޭ. އަޅުގަނޑުމެންގެ އާމްދަނީ ބަޖެޓުން ހަރަދު ކުރީ. ދެން ރައްޔިތުން ދެއްވި 1 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެންގެ ފަންޑްރޭޒިން އިވެންޓަށް. އެހެން އެކަހަލަ ހުރިހާ ކަމެއް ކުރެވިފަތާއޭ މިހިރީ ދެއްތޯ. ސީސީޓީވީ ކެމެރާ ވެސް އަޅުގަނޑުމެން ހަރުކުރި ކެމެރާތަކުން ޕޮލިހުން ވަރަށް ގިނަ އެހީތެރިކަން އެބަ ހޯދާ އަޅުގަނޑުމެން ކިބައިން. ކޮންމެ ދުވަހަކު އެތައް ރިކުއެސްޓެއް އާދޭ އަޅުގަނޑުމެން މިސްކިތްތަކުގަ ހަރުކޮށްފަ ކެމެރާއިންނާ ދެކުނު ފަރާތު ފަޅުތެރެއަށް މި ކަވަރ ކުރަން ހަރުކުރި ކެމެރާތަކާ މި ހުރިހާ ކެމެރާޔަކުން ފުޓޭޖް ހޯދަން ޕޮލިހުން އާދޭ އެކި ކަންކަމުގަ. ގައިމު އޭގެ ފައިދާ ވާތީ ދެއްތޯއޭ. އަޅުގަނޑުމެންގެ ޕްލޭންގަ އޮންނާނެ މުޅި މާލޭގަ ކެމެރާ ސިސްޓަމް ގާއިމް ކުރާ ވާހަކަ. އެހެންވެ މިކަން ކުރަން އަޅުގަނޑުމެން މިހާތަނަށް ކުރެވުނު މަސައްކަތުގެ ނަތީޖާ ނޫންތޯ ގައިމުވެސް ޕޮލިހުން އޭގެ ބޭނުން ހިފަނީ. ކޮންމެ ދުވަހަކު އެބަ އާދޭ. އެހެންވެ ސަރުކާރުން ކީއްތޯއޭ ވާނީ އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދެއްވިއްޔާ. ގައިމު ރައްޔިތުންނަށްތާ ފަސޭހަވާނީ އަދި ސަރުކާރަށް ފަސޭހަވާނެ. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ދެންނެވި އެ ވާހަކަ މަނިކުފާނަށް ލިބޭނީ ތާއީދެއް ރައްޔިތުންގެ ސިޓީ ކައުންސިލަށް އެއްބާރުލުން ދީގެން. އެކަމަކު އެގޮތް ގަބޫލު ނުކުރެއްވީމަ ދެން މިއަދާ ހަމައަށް އައިމަ ކަންކަން މިހިރީ މިހިސާބަށް ގޮއްސަ. އިނގޭތޯ؟ އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލާފަ ތިބޭފުޅުން އިތުރު ސުވާލެއް ނެތީމަ އަޅުގަނޑު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންނަށް ތި ދެއްވި ވަގުތަށާ އަދި މި ދެއްވާ އެއްބާރުލުމަށް. މިއަދާ ހަމައަށް އައިއިރު ހަގީގަތުގަސް 2 އަހަރު ދުވަސް ވެގެން ދިޔައިރުގަ މާލެ ސިޓީ ކައުންސިލާ ރައްޔިތުންނާ ގާތްކޮށްދިނުމުގަ ވަރަށް ވަރަށް ބޮޑު ދައުރެއް މީޑިއާ އަދާކޮށްދެއްވައިފި. ހަމަ އެކަމަށް ޝުކުރު ދަންނަވަން. އަދި އުއްމީދު ކުރަން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް އަދި ހަމަ މިގޮތުގަ އަދި އެއަށްވުރެސް ރަނގަޅަށް މީޑިއާގެ މި ސަޕޯޓް އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟